ขอกราบถวายความเคารพต่อหมู่สงฆ์ ท่านครูบาอาจารย์พระเถรานุเถระ เพื่อนสหธรรมิก ขอความเจริญงอกงามในศีลในธรรม จงมีแด่ญาติโยมท่านสาธุชน ผู้สนใจใฝ่ศีลใฝ่ธรรม ผู้แสวงหาคุณงามความดี ผู้ใฝ่บุญใฝ่กุศลทั้งหลายที่มาร่วมฟังธรรม ในค่ำของวันนี้โดยทั่วกัน ทุกท่านทุกคน ณ โอกาสนี้ ในช่วงเวลาต่อจากนี้ไป อาตมาภาพก็ขอถือโอกาสใช้เวลาในส่วนนี้ เพื่อจะได้น้อมนำเอาพระสัทธรรม อันเป็นหลักธรรมคำสอนขององค์สมเด็จพระบรมศาสดา สัมมาสัมพุทธเจ้ามาปรารภสู่ญาติโยมทั้งหลายฟัง เพื่อเสริมสร้างศรัทธา ความเชื่อ ปสาทะ ความเลื่อมใส พร้อมทั้งวิริยะความภาคเพียร ให้เกิดขึ้นมีขึ้นในดวงจิตดวงใจของญาติโยมทั้งหลาย จนกว่าสิสมควรแก่กาลเวลา ก็ขอเจริญพรญาติโยมผู้ที่ประนมมืออยู่ได้วางมือลง วางมือลงเด้อยายเด้อ นั่งให้มันสำบาย นั่งพับเพียบก็ได้ ตามแต่สะดวก นั่งเทิงเก้าอี้ก็ตามใจ แต่ว่าที่สำคัญ คือเฮาซอยกันบริจาคความสงบ ให้ความสงบในที่ประชุม แล้วก็ตั้งอกตั้งใจฟังจักหน่อย เพื่อให้มันเกิดบุญเกิดกุศลยิ่งขึ้น ผู้ใดสินั่งสมาธินำ ก็ยิ่งจะเป็นบุญหลาย คำว่านั่งสมาธิ สินั่งเทิงเก้าอี้ก็ได้ นั่งกับพื้นพับเพียบก็ได้ นั่งขัดสมาธิก็ได้ แต่ว่าที่สำคัญที่สุด บ่สนใจผู้อื่น สิหลับตาฟังก็ได้ เป็นหยัง นั่นคืออาการ นั่นคือกิริยาที่เป็นบุญ มื้อนี้ลูกเต้าเหล่าหลานของโยมพ่อใหญ่ทวี ดงบัง เฮาได้ตั้งใจเฮ็ดบุญเด้ ซึ่งอาตมาถามโยมพ่อออกผู้เพิ่นไปนิมนต์แล้ว ว่าพ่อใหญ่ลาวไปหากินก็ตามประสาดอก ทุกคนก็ต้องเป็นจั่งซั้น ทำมาหากิน แต่เนื่องจากมันเกิดอุบัติเหตุ ลาวมาฮอดวางฮอดคาว ลูกหลานก็บ่ได้ตั้งใจ พี่น้องก็บ่ได้เตรียมตัว แต่นั่นคือเหตุที่มันเกิดขึ้นได้กับทุกคน พ่อใหญ่เองก็บ่ฮู้ตัว ทุกคนก็บ่ฮู้ตัว แล้วเรื่องราวจั่งซั้น มันก็สามารถสิเกิดขึ้นได้กับเฮาทุกคนคือกัน บ่ว่าสิเป็นเด็กน้อย ผู้หนุ่มผู้สาว ผู้เฒ่าผู้แก่ คนดีคนชั่ว พระสงฆ์องค์เณร เกิดขึ้นได้ทุกวันทุกเวลา แต่ในเมื่อเหตุการณ์มันเกิดขึ้นแล้ว เฮาผู้อยู่เบื้องหลัง ผู้เป็นลูก ผู้เป็นหลาน โยมแม่ใหญ่ทองศรีนี่ก็คือสิเป็นภรรยา พร้อมลูก พร้อมหลาน พร้อมพี่ พร้อมน้อง เฮ็ดบุญ เฮ็ดกองบุญอัฐะ เฮ็ดบุญแจกข้าวอุทิศส่งไปเทิง บุญนั่นเป็นสิ่งจำเป็น เป็นสิ่งสำคัญเด้ บุญเป็นที่เพิ่ง เป็นทรัพย์ เป็นอริยทรัพย์ อาตมาเว้าอยู่ประจำประจำ ทุกคนก็ล้วนแต่แสวงหาที่เพิ่ง ทุกคนเด้ แสวงหาที่เพิ่ง คันผู้สายตาสั้น ก็คือสติปัญญามันยังน้อยอยู่ ก็คิดว่าเพิ่งเฉพาะชีวิตนี้ หาเงินหาทอง ก็หวังได้เพิ่งพาอาศัย ได้ใช้ได้สอย ในคราวที่มีชีวิต ได้ซื้ออยู่ซื้อกิน สร้างบ้านสร้างเฮือน อันนี้คือแสวงหาที่พึ่งคือกัน แต่งงานมีครอบมีครัว ก็หวังสิเพิ่งผัว หวังสิเพิ่งเมีย แต่งงานแล้ว ก็มีลูกมีเต้า ก็หวังสิได้เพิ่งลูกเพิ่งหลาน แต่หลายคนก็ผิดหวัง ผัว ในคราวที่ยังดีอยู่ ในคราวที่มีศีลมีธรรม ก็ดีต่อกัน ปกป้องคุ้มครองลูกเมีย คือกับฮ่มโพธิ์ฮ่มไทร แต่คันในคราวที่บ่มีธรรมล่ะ ในคราวที่ผัวขาดศีลขาดธรรม ก็เห็นเมียเป็นลูกฟุตบอล ทุบตี เฆ็่นฆ่า ผัวก็หวังสิเพิ่งเมีย แต่คันในคราวที่ศีลธรรมห่างหายไปจากใจเขา ก็เฮ็ดให้ผัวเป็นทุกข์ กินข้าวทั้งน้ำตา ฆ่าโตตายก็บ่น้อย พ่อแม่หวังเพิ่งลูก แต่ว่าหลายคนก็น้ำตาตกย้อนลูก ดีบ่ดีก็อยากตาย อยากตายย้อนลูกนั่นแหละ เห็นบ่ นั่นคือคราวที่คนขาดศีลขาดธรรม คันว่าสิเพิ่งแก้วแหวนเงินทองล่ะ บางเทื่อก็ถืกปล้น ถืกจี้ ถืกฆ่าย้อนเงินเจ้าของ เฮาได้ยินข่าวอยู่ตลอดซุมื้อ ปล้นจี้ ฉกชิงวิ่งราว ถืกจับเรียกค่าไถ่ นั่นก็ย้อนทรัพย์สมบัติ แก้วแหวนเงินธรรม ลูกหลานญาติพี่น้อง ญาติโกโหติกา สิ่งเหล่านั้นก็เพิ่งกันได้ในบางครั้งบางคราว แต่ว่าบุญเนี่ย มันเป็นที่เพิ่งพาอาศัยตั้งแต่เฮ็ด เริ่มคิด เริ่มเว้า เริ่มทำ ความคิด คำเว้า การกระทำที่ถูกต้องถึงพร้อมด้วยเจตนา ที่มันถูกต้องดีงาม มันก็กลายเป็นบุญเป็นกุศล บุญเป็นแนวใด บุญเป็นชื่อของความดี เป็นชื่อของความงาม เป็นชื่อของความสุข บุญนำมาซึ่งความเจริญ นำมาซึ่งความสำเร็จให้กับชีวิต ลักษณะอาการของบุญก็คือเป็นเครื่องชำระบาป บุญเป็นเครื่องล้างบาป เป็นเครื่องชำระบาป คนเฮาสิได้สมหวังดังใจนี่ บุญทั้งนั้นเด้ อาตมาได้ยกนิเขปาบทคำตรัสขององค์สมเด็จพระบรมศาสดา มาเล่าสู่ญาติโยมฟังเป็นเบื้องต้นสำหรับการบรรยาย ปุญญานิปรโลกัสมิง ปติฏฐาโหนติปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลายในโลกหน้า แล้วก็โลกต่อๆ ไป บุญมันเป็นที่พึ่ง ตั้งแต่เริ่มคิดเริ่มทำ โยมก็เคยเห็น เวลาที่โยมเฮ็ดคุณงามความดีกับพ่อกับแม่กับบ้านกับเมือง บ่ว่าสิเป็นการให้สิ่งให้ของ ได้เสียสละเหื่อแฮง ได้เว้าได้จาปลอบโยนปลอบใจ คนที่เขาเป็นทุกข์ ให้กำลังใจเขา โยมรู้สึกสำบายใจ นั่นคืออาการของบุญ คนเขาบ่มีอยู่บ่มีกิน เฮาได้หยิบยื่นแบ่งปัน แล้วโยมมีความสุขสำบายใจ นั่นแหละคือบุญ เฮ็ดปั๊บ ได้ปั๊บ ส่งผลทันที ส่งผลต่อๆ ไปล่ะ คันเฮ็ดดูๆ เฮ็ดบ่อยๆ ก็กลายเป็นคนดี เฮ็ดดีดูๆ เป็นคนดีเด้ คิดดีเว้าดีทำดีบ่อยๆ กลายเป็นคนดี จิตใจก็สิกอดเกี่ยวเกี่ยวพันอยู่กับบุญกุศล กับคุณงามความดี บัดเวลาเจ็บไข้ได้ป่วย ใกล้ล้มใกล้ตาย ทุกคนต้องเจอสภาพนั้น โยมพ่อใหญ่ทวีคือกัน เฮาเฮ็ดบุญหาลาวมื้อนี้ บ่แน่ บ่แน่ใจว่าลาวสิได้บ่ บุญสิฮอดลาวบ่ บ่ฮู้ อาตมาบอกว่าบ่ฮู้ มันแล้วแต่ว่าลาวไปอยู่ภพใดภูมิใด คันลาวไปตกนรก ลาวบ่ได้ นรกเทิงขุมใหญ่แปดขุม บริวารอีก รวมเป็น 457 ขุม หลายเด้ 457 ขุม เปรต 12 ชนิด 12 ชนิดได้ชนิดเดียวที่ได้บุญทันทีเลย คือปรัตถตูปชีวี เปรตชนิดนี้บาปบ่หลาย บุญบ่หลาย ตั้งแต่คราวเป็นคนนี่ บุญก็บ่ได้เฮ็ดไว้หลายปานใด แต่ว่าบาปก็บ่ได้เฮ็ดคือกัน รอคอยบุญกุศลที่ลูกหลานญาติพี่น้อง ผู้อยู่เบื้องหลังสิส่งไปให้ อันนี้ได้ทันที เฮาบ่ฮู้บัดนี้ว่าพ่อใหญ่ลาวไปไส อสุรกายก็บ่ได้ สัตว์เดรัจฉาน โยมนับได้บ่ว่าสัตว์เดรัจฉานมันมีจักอย่าง นับสัตว์น้ำเบิ่ง กุ้ง หอย ปู ปลา แมงอี่ แมงหน้างำ แมงตักเต่า แมงดา แมงหัวควาย นับคู่บ่ล่ะ ตั้งแต่ปลานี่มีจักอย่าง ปลาน้ำจืด ปลาน้ำเค็ม โยมนับได้บ่ สัตว์บก ตั้งแต่มด ตั้งแต่ปวก มดมันมีจักอย่าง มดไว้ๆ มดแดงดิน มดคัน มดลิ้น ปวกอีกล่ะจักอย่าง เห็นบ่ นกจักอย่าง นับบ่ถ้วน ช้าง ม้า งัว ควาย เป็ด ไก่ นับบ่ถ้วน บ่ได้เด้นี่ เกิดเป็นสัตว์เดรัจฉานก็บ่ได้บุญนำเด้ เฮ็ดมื้อนี้บ่ได้เด้ คันถ้าเป็นคนล่ะ ก็บ่ได้คือกัน เทวดาก็บ่ได้ พรหมก็บ่ได้ ได้ทันทีมีชนิดเดียวคือปรัตถตูปชีวี ยากกว่าถืกรางวัลที่ 1 โยม เฮ็ดบุญแจกข้าวหากันนี่ โอกาสที่สิได้บุญนี่ยากกว่าถืกรางวัลที่ 1 แต่ว่าเฮาเฮ็ดนี่ย้อนความฮัก โยมเฮ็ดบุญหาพ่อใหญ่ทวีในมื้อนี้ บ่แม่นแต่โยมแม่ออกทองศรีเด้ บ่แม่นแต่โยมแม่ใหญ่ทองศรีผู้เดียว ทุกคนคือเจ้าภาพ เฮาเฮ็ดบุญหาลาวมื้อนี้ ย้อนคึดฮอด คึดฮอดคุณงามความดี คึดฮอดคำปากคำเว้า หลายคนอยู่นี่พ่อใหญ่เคยสอน พ่อใหญ่เคยแนะเคยนำ พวกที่ 30 40 ปี 50 ปีนี่ ตั้งแต่คราวเฮาเป็นเด็กน้อย บางเทื่อตีกันทะเลาะกัน พ่อใหญ่ได้ห้าม พ่อใหญ่ได้แยกออกจากกัน พ่อใหญ่ได้ออย พ่อใหญ่ได้ป้อนข้าว พ่อใหญ่ได้อุ้มเฮาบางเทื่อ เห็นบ่ เฮาเป็นหนี้บุญคุณลาวเด้ คึดฮอดลาว เฮ็ดบุญย้อนคึดฮอดนั่นอันหนึ่ง สอง เฮ็ดบุญย้อนเป็นห่วง ที่อาตมากล่าวมาทั้งหมดนี่ ที่ไปเกิดไปไสภพใดภูมิใด บ่สามารถสิได้รับบุญกุศลได้ทันที ย้อนเฮาเป็นห่วง เหตุที่เป็นห่วงคืออาตมาเว้ามาบางหั้น ผู้ที่สิฮู้ได้ว่าลาวไปไสก็คือโตลาว สิ่งที่นำพาลาวไปก็คือบุญกับบาป โดยเฉพาะจิตดวงสุดท้าย ตอนลาวตกลงไปในน้ำหั้นนะ โยมฟังให้เข้าใจเด้ อาตมาคือกัน โยมคือกัน ตอนที่พ่อใหญ่ลาวตกน้ำ คันลาวขาดสติ ลาววูบ สมมุติว่า วูบลงไปแล้วดับเลย จิตลาวก็ต้องเกิดนิมิต อย่างใดอย่างหนึ่งในจำนวนสามอย่างเด้ หนึ่ง กรรมนิมิต ทุกคนต้องเกิดทันทีฉับพลันเลย กรรมนิมิต คันภาพที่ลาวกำลังตึกแหสิเอาปลา แล้วลาวเป็นความรู้สึกว่าลาวกำลังหว่านแหสิเอาปลา ลาววูบ ลาวบ่ฮู้จัก ตกลงไปในน้ำ บ่ได้ซ่อยเหลือตนเองเนี่ย ภาพแห่งการฆ่า ภาพแห่งการล่า นั่นคือบาป ลาวไปนรกเลย อันนี้ด้วยเหตุผลของธรรมเด้ แต่คันถ้าลาววูบลงไป แต่ว่าจิตลาวไปฟับ คึดเห็นภาพที่ลาวเคยบวชลูกบวชหลาน ภาพที่ลาวไปจังหัน ไปทำบุญ ได้ซ่อยบ้านซ่อยเมือง คันภาพเหล่านั้นปรากฏ ลาวไปสวรรค์เลย เห็นบ่ล่ะ ในงานศพทั่วๆ ไป บางเทื่อเฮาได้ยินคำครูบาอาจารย์เพิ่นเทศน์ จิตเต สังกิลิฏเฐ ทุคติปาติกังขา เมื่อจิตเศร้าหมองแล้วทุคติก็เป็นอันหวัง จิตเศร้าหมองคือจิตบ่เบิกบาน จิตที่เห็นบาปเห็นกรรมแล้วมันเป็นทุกข์ คือเฮาคิดเห็นคนเป็นตาซังนี่ จั่งใดโยมก็บ่ม่วน โยมเคยคิดเห็นบ่ คิดเห็นหน้าคนที่เฮาซัง เคยคิดบ่ โยมสำบายใจบ่ นั่นล่ะ คิดเห็นคนที่มันด่าแม่เฮา เห็นที่คนเอาเปรียบเฮา คิดพ้อมันยามใดนี่ ใจเฮาเป็นทุกข์ ฉันใดคือกัน แต่คันคิดเห็นคนที่เฮาฮักเฮาแพง แล้วเพิ่นมีบุญคุณ ได้เว้าได้จากับเฮาดีๆ แล้วเฮามีความสุขสำบายใจ จิตก็สิเป็นอีกอย่างหนึ่ง ตรงนั้นแหละคือตัวจูงไป คันกรรมฝ่ายอกุศล ก็สินำพาไปสู่อบาย นรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานบ้าง แต่คันถ้าฝ่ายดีเป็นฝ่ายบุญฝ่ายกุศล จิตเต อสังกิลิฏเฐ สุคติปาติกังขา เมื่อจิตไม่เศร้าหมองแล้ว สุคติก็ย่อมเป็นอันหวัง คันพ่อใหญ่ลาววูบ นั่นเป็นเรื่องของอาการทางกายเนี่ย แต่คันใจลาวอยู่กับบุญกับกุศล กับวัดกับวา กับคุณงามความดี ที่เคยได้เฮ็ดได้ทำ มันก็ไปสู่สุคติโลด ย้อนว่าเฮาบ่แน่ใจ ย้อนว่าเฮาบ่มั่นใจ เฮาก็เฮ็ดบุญ ย้อนเป็นห่วง เพื่อเอาบุญนี่ส่งไปถึง หว่างหนึ่งหั่นอาตมาได้เว้าถึงว่า คันโยมพ่อใหญ่ลาวไปเป็นเปรต ปรัตถตูปชีวี ลาวก็สิได้บุญนำทันที คันลาวไปเป็นเทวดา ลาวก็บ่เอาดอก ลาวก็กินบุญกินกุศล กินคุณงามความดีของลาว เป็นพรหมคือกันก็อาศัยบุญ อาศัยกุศล อาศัยคุณงามความดี นั่นคือสิ่งเพิ่ง สิ่งอาศัย ทุกคนก็ต้องเตรียมเนื้อเตรียมตัว บ่ต้องไปคิดอีหยังหลายเด้ บุญนั่นต้องเฮ็ด กุศลนั่นต้องเฮ็ด แต่ว่าย้อนความเป็นห่วง คันลาวไปเป็นเทวดาก็ตาม เป็นพรหมก็ตาม หรือไปสู่ภพภูมิใดก็ตาม ลาวสิได้นำเฮาอีกเทื่อ ย้อนลาวอ่อนซ้อนนำ อนุโมทนาใหม่ ยินดีนำ อ่อนซ้อนนำกิจกรรมที่ลูกหลานเฮ็ด นี่ คันเฮาเฮ็ดโดยการสงบ นั่งตั้งใจฟังธรรมเนี่ย ตรงนี้เป็นบุญ ไปยากนำเรื่องอื่นนั่น อันนั้นจะพาเขว พ่อใหญ่บ่อ่อนซ้อนเด้ อนุโมทนานี่แปลว่าอ่อนซ้อนเด้ โยมเคยอ่อนซ้อนคนบ่ อ่อนซ้อนข้าว อ่อนซ้อนน้ำ ลงท่งลงท่า เห็นข้าวมันงาม โอ้ย เป็นตาอ่อนซ้อนเด้ สำบายใจ ปลูกบักถั่วบักแตงมันงาม โอ้ย เป็นตาอ่อนซ้อนเนาะ สำบายใจ อ่อนซ้อนนี่คืออนุโมทนา โยมพ่อใหญ่ทวี ดงบัง สิได้บุญนำเฮา ย้อนลาวอ่อนซ้อนการกระทำ คันซุมย่างหัวขวมหัวขิดย่างนำหมู่นี่ บ่อ่อนซ้อนจักเม็ด เนี่ย เป็นจั่งซี้เด้ เป็นหยัง เพราะว่าลาวเห็นแล้ว เชื่อแล้ว บาปมีบุญมี ชาติหน้าชาติก่อน นรกสวรรค์ เชื่อ เฮ็ดดีก็ได้ดี เฮ็ดชั่วก็ได้ชั่ว พ่อใหญ่ลาวเห็น มื้อลาวใจขาดจากโลกเฮาไปนี่ ไปสู่ยมโลก ลาวเห็นแล้ว การตัดสินของยมบาลให้ผู้ใดไปสวรรค์ ผู้ใดไปนรก ผู้ใดไปเกิดเป็นหยัง ย้อนบุญย้อนบาปที่ตนเองเฮ็ดตนเองทำ พ่อใหญ่เห็นกับตา ได้ยินกับหู มื้อนี้โยมแม่ใหญ่ทองศรีพร้อมพี่พร้อมน้อง ลูกเต้าเหล่าหลานตั้งใจเฮ็ดบุญหาลาว คันลาวอยู่ในภพภูมิที่สามารถรับรู้รับทราบได้ ลาวก็มาอยู่นี้ เห็นอากัปกิริยาที่แม่ใหญ่ พ่อใหญ่ แม่ป้า พ่อลุง นั่งฟังธรรมด้วยอาการเคารพ อากัปกิริยานี่เป็นบุญเด้ ลาวดีใจนำเด้ ลาวอ่อนซ้อนเด้ บ่จำเป็นต้องเป็นงานใหญ่งานโต แต่คันเฮายากนำเรื่องอื่น ยากนำอยู่ ยากนำกิน วุ่นวายพายถง หื้อเลี้ยงเหล้าเลี้ยงยา เสียงแก้วเสียงขวด มะนึงมะนืด ลาวเห็นว่านั่นคือบาป มีบุญต้องมีศีลเด้ สงบเป็นบุญ วุ่นวายเป็นบาป งานบุญนั่นคนมันสิหลายปานใด อย่าว่าแต่ร้อย อย่าว่าแต่พัน ต่อให้เป็นหมื่น เขาก็เงียบ เป็นหมื่นก็เงียบ เป็นหมื่นก็สงบ เพราะว่าใจมันดี คนดีนี่เงียบเด้ คนเป็นปกติเด้ ศีลแปลว่าปกติ การสำรวมกายวาจาใจให้เป็นปกติ นั่นคือสงบ โยมก็เข้าใจเอาเองเด้ พิจารณาเด้ คันเวลาโยมเป็นปกติ โยมสำบายใจ โยมสิยิ้ม สิยิ้ม แล้วก็สิอยู่เงียบ บ่ปาก บ่เว้า คันคนฮ้องโฮโพสังกา อันนั้นก็ขวงหูขวงตา จ่มให้อันนั้นอันนี้ นั่นคือจิตบ่สงบ โยมก็เห็นอยู่อาการของมัน แล้วโดยเฉพาะพ่อเนี่ย ผู้เป็นลูกเป็นหลาน พิจารณาดีๆ เด้ มีผู้เดียวเด้ พ่อนี่มีผู้เดียว แม่นี่มีผู้เดียว หมดแล้วหมดเลยเด้ หมู่นี่เจ้าสิเอาหลายปานใด เอา 100 ก็ได้ เอา 1,000 ก็ได้ แก่เหล้ามานี่จักรถ 10 ล้อนี่ เทศบาลเหล่ายอดเถาะเว้ย หมดตำบลจานนี่ มันสิมากินนำเฮา ผัวนี่สิเอาจักคนก็ได้เด้ เมียนี่สิเอาจักคนก็ได้เด้ หมู่นี่สิเอาเท่าใดก็ได้ แต่ว่าพ่อผู้เดียว แม่ผู้เดียว แล้วก็นี่คือบุคคลสำคัญที่สุดในชีวิตเฮา คันบ่มีพ่อบ่มีแม่ เฮาสิได้เห็นโลกนี้บ่ คันเพิ่นให้เฮาเกิดมาแล้ว บ่เลี้ยงล่ะ บ่ใส่ใจ บ่อบรม บ่พร่ำ บ่สอน มันสิเป็นแนวใด อันนี้โยมจะต้องคิด บ่แม่นแต่ลูกหลานของโยมพ่อใหญ่ทวีเด้ เฮาทุกคนที่นั่งอยู่นี่ เฮามีพ่อมีแม่ อาตมาอยากให้ญาติโยมได้ทบทวน ชีวิตบ่แม่นของเล่น บ่แม่นของเว้าเล่น และคำตรัสคำสอนของพระพุทธองค์ คันโลกิยาสัมมาทิฏฐิก็บ่แม่นของตั๋ว บาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี เฮ็ดดีก็ต้องดี เฮ็ดชั่วก็ต้องชั่ว บุคคลหว่านพืชอันใดไว้ก็ย่อมได้ผลอันนั้น ต้องได้รับทั้งหมด สัพพัง นรานัง สัพพะลัง สุจิณณัง นะ กัมมุนา อะกิญจะนะ โมฆะมัตถิ ขึ้นชื่อว่ากรรมแล้วจะมากก็ตาม จะน้อยก็ตาม จะไม่ให้ผลนั้นไม่มี กรรมนี่แปลว่าการกระทำ เฮ็ดดีเป็นกรรมดี เฮ็ดชั่วเป็นกรรมชั่ว บ่มีที่ลับ บ่มีที่แจ้ง เฮ็ดอยู่บ่อนใดก็ฮู้หมด ใจเฮานี่มันเก็บไว้ดีกว่าฮาร์ดดิสก์คอมพิวเตอร์ ยิ่งกว่าหน่วยความจำของคอมพิวเตอร์ ใจเฮานี่มันจำหมด ก็อย่างยกตัวอย่างว่าหั่น อย่างโยมพ่อใหญ่ลาวอาจจะวูบ เฮาสิตกลงไปในน้ำ แล้วยังว่ายยังซ่อยเหลือตนเองอยู่ ตอนนั้นน่ะตกใจแน่ ถ้ามันเป็นแนวนั้นเด้ ตกลงไปในน้ำตกใจย้าน แล้วก็ว่ายก็เวียน จนหมดแฮง จนอ่อนจนล้า จนจมลงไปในน้ำ ตรงนั้นใจบ่มีทางสำบาย นอกจากลาวสิได้ปฏิบัติธรรม ได้เข้าใจธรรม จนยอมรับชะตากรรม แล้วตั้งใจตาย ตั้งใจตาย อันนี้ก็ได้อยู่ คือบ่ต้องย้านแล้ว คิดว่าจั่งใดก็ไปบ่รอด แล้วพ่อใหญ่ลาวตั้งใจดีๆ นึกถึงคุณงามความดีแล้วก็ให้มันจมลงไป แต่มันเป็นเรื่องยากที่สุด เพราะว่าทุกคนย้าน อาตมาก็ย้าน นี่เห็นบ่ คันถ้ามันเป็นแบบนั้น ลูกเต้าเหล่าหลานก็ต้องสร้างบุญให้เต็มที่ เฮ็ดบุญให้มันถูก อันนี้ด้วยเหตุผลของธรรมเด้ บ่แม่นอาตมาเว้าเอาแต่ใจเจ้าของ เอาอารมณ์มาเว้าเด้ ด้วยความรู้ตนพ่อใหญ่อะ คันลาวซ่อยเจ้าของได้บ่เต็มที่ ซ่อยใจเจ้าของได้บ่เต็มที่หั่น ลูกเต้าเหล่าหลานญาติพี่น้องซุคน ต้องเฮ็ดงานนี่ให้มันงดงามที่สุด เฮ็ดงานนี่ให้มันเรียบร้อย ให้มันงดงามที่สุด เหล้ายานี่ คันมีเลิก ผู้ใดนี่เป็นลูกชายโยมพ่อออกทองเรียนบ่ ลูกชายนี่ เจ้าต้องใส่ประกาศสิทธิ์ลูกชายคนโต เหล้านี่เอาออกหนีจากเฮือนให้หมด คันเจ้าฮักพ่อเจ้าเด้ ระหว่างฮักพ่อกับฮักหมู่ขี้เหล้า เจ้าฮักไผ เลือกเอาเอง คือเวลานี่นี่หยุดเลย ที่ผ่านมาแล้วผ่านไป แต่ว่าจากเวลานี่ไปคือหยุด เก็บบ่ให้กิน พี่น้องสู่คน ลูกลาวสู่คนเนี่ย โยมแม่ออกหนูเตียน โยมพ่อออกนิพนธ์ โยมทองพูน ทุกคนจะต้องร่วมใจกัน คืนนี้พี่น้องทุกคน คันเฮาหมดธุระแล้ว อยากนอนก็นอน เฮ็ดใจให้งดงามที่สุด ทบทวนความเก่าความหลัง ตั้งแต่คราวเฮาเป็นเด็กน้อย พ่อสอนเฮาจั่งใด แนะนำเฮาจั่งใด บอกให้ลูกฮักกัน สอนให้ลูกฮักกัน ได้ส่งเฮียนหนังสือ ได้แบ่งทรัพย์สมบัติ ไฮ่นาฝาทาง เฮาก็บ่ต้องไปติดใจว่าผู้ใดได้น้อย ผู้ใดได้หลาย แต่ความฮักของพ่อของแม่ให้เฮาท่อกัน เลือดเนื้อแบ่งจากพ่อจากแม่ ผสมประสานเป็นโตเอื้อย โตน้อง โตอ้าย เฮาต้องฮักกัน เฮาเคยอุ้มกันไปเล่น เคยป้อนข้าวน้อง เคยจี่ข้าวจี่สู่กันกิน บ่ายข้าวบักขาม เอาข้าวบ่ายบักขามแบ่งกันกิน ไปโรงเรียนถือเงินไปบาท 2 บาท น้องอ้ายห่อข้าวไปกินนำกัน ทบทวนเรื่องนี้ เวลาที่เฮาผิดข้องต้องเถียงกันตามประสาเด็กน้อย ย่องๆ แยงๆ แม่ฮ้าย พ่อฮ้าย ฮ้ายกันเฮ็ดหยัง ผิดกันเฮ็ดหยัง นี่คือพ่อแม่เพิ่น ทบทวนเรื่องนี้ แล้วก็ปรับความคิด ความรู้สึก ให้กลับสู่คุณงามความดีให้ไว นี่คือการส่งสการที่ดีที่สุด ส่งดวงวิญญาณเพิ่นไปสู่สุคติ เพราะว่าพ่อแม่ทุกคนเนี่ย ห่วงที่สุด คือห่วงลูก ลูกทุกข์ลูกยาก พ่อแม่ก็ทนได้เด้ คันลูกฮักกัน หยิบยื่นแบ่งปันซอยเหลือซึ่งกันและกัน แม่นว่าทุกข์พ่อแม่ก็สำบายใจ แต่คันลูกผิดกันบ่เข้าใจกัน ต่อให้รวยผู้ละ 100 ล้าน พ่อแม่ก็ตายตาบ่หลับ บ่ต้องเชื่ออาตมาดอก นั่งอยู่นี่เป็นแม่เป็นพ่อละ ใจเพิ่นจั่งใด ใจเฮาก็จั่งซั้น ใจเฮาจั่งใด ใจเพิ่นก็จั่งซั้น ญาติโยมจะต้องพินิจพิจารณา แล้วโดยเฉพาะการเฮ็ดบุญเนี่ย อาตมาจะใช้เวลาบ่หลาย มันวนไปวนมา ตกกระเทินนำรถนำเรือนี่แหละเนาะ มันหลอมบ่ได้ จักมันสิไปหยังอะ ซุมขี่รถนี่ก็ได้ บ่มีมารยาท บ่ฮู้จัก นี่คือคนปึก คนโง่ บ่มีผู้บอกผู้สอนมัน ให้เฮาพิจารณา การเฮ็ดบุญเนี่ย บ่แม่นว่าซื่อว่าเฮ็ดบุญแล้วได้โลดเด้ ต้องเฮ็ดถูก ต้องเฮ็ดเป็นเด้ ก็คือเฮาเฮ็ดนาเนี่ยโยม เฮาเฮ็ดนาแล้วเฮาเฮ็ดว่าเฮ็ดนาคือเพิ่น เขาไถเขาก็ไปไถคือกัน แต่ผู้เขาฉลาดเขาขุดแก่ออก หญ้าเขาก็เผา ไถดีๆ หว่านแล้ว คันเวลาน้ำมันแห้ง เขามีน้ำบ่อเขาก็สูบใส่ คันน้ำมันหลายเขาก็เป่งออก สูบออก ใส่ปุ๋ย เบิ่งหญ้า หญ้าเกิดเขาก็ถอน นั่นคือคนฉลาด เอาใจใส่กับเวียกกับงานเจ้าของ แต่คันคนบ่ฉลาดบัดนี้ คันว่าเฮ็ดนาเขาหว่านก็ไปคือเขาเบิด เขาไถก็ไถ ไถโค่มหญ้าโค่มดงไปกับหว่านคือกัน บ่ไปเบิ่งจักเทื่อ ฮอดยามเขาเกี่ยวข้าว โอ้ ฮอดยามเกี่ยวแล้วบ่ ไปคือกัน เห็นเขาเกี่ยวเจ้าของก็ไป แต่ผู้เขาใส่ใจใส่ปุ๋ยเบิ่งหญ้า ถอนหญ้าถอนยูง ไล่เพี้ยไล่หยัง ข้าวเขาเป็นฮวง เป็นกกเป็นกอ แต่ของเจ้าของฮอดยามเกี่ยวจั่งสิเพ้อเว้อไป บัดนี้เจ้าว่ามันเป็นแนวใด บ่เป็นเด้ เฮ็ดบุญคือกัน จะต้องศึกษา จะต้องทำความเข้าใจ พระพุทธเจ้าเพิ่นย้ำ เพิ่นบอกไว้ คนอยากได้บุญ ปุญญะเมวะ โส เสกเขยยะ อายะตัตถัง สุขินทริยัง ทานัญจะ สมจริยัญจะ เมตตาจิตตัญจะ ภาวเย เอเต ธัมเม ภาวยิตวา ตโย สุขัง สมุทเย อัพยาปัชชัง สุขัง โลกัง บัณฑิโต อุปปัชชติ ถ้าบุคคลใดปรารถนาบุญอันเลิศ พึงศึกษาทำความเข้าใจเรื่องบุญนั้นให้ดีๆ ฟังดีๆ เด้อ ผู้ใดปรารถนาบุญอันเลิศ ก็จงศึกษาทำความเข้าใจเรื่องบุญนั้นให้มันดีๆ แจ่มแจ้งชัดเจน เมื่อศึกษาทำความเข้าใจเรื่องบุญแจ่มแจ้งชัดเจนแล้ว ก็จงเลือกเฮ็ดบุญชนิดที่มีความสุขเป็นกำไร บุญอันเลิศสิมีความสุขเป็นกำไร บุญอันเลิศคือบุญที่พระพุทธเจ้าสอน อาจจะบ่ต้องใช้เงินพอสลึงก็ได้ แต่เป็นบุญอันเลิศ คุ้มครองรักษาผู้สร้างผู้ทำไปสู่สุคติโลกสวรรค์ ฮอดมรรคผลนิพพาน บุญกระจอกเว้ย บุญกระจอก มีทุกข์เป็นกำไร อาจจะต้องลงทุนเป็นล้าน ฟังดีๆ บ่ บุญอันเลิศอาจจะบ่ต้องใช้เงินพอสลึง แต่ว่านำพาไปสู่สวรรค์ ไปสู่พรหมจนฮอดนิพพาน บ่ต้องใช้เงินพอสตางค์ นั่นคือบุญอันเลิศ แต่ว่าบุญกระจอก ลงทุนเป็นล้าน พาตกนรก บุญกระจอกคือบุญตามเขาว่า เขาว่าจั่งใด บ่มีเหล้าบ่แม่นบุญ นี่บุญผีบ้า บ่มีเหล้าบ่เป็นบุญ บ่ฆ่าหมูบ่ฆ่างัวบ่เป็นบุญ บ่มีหนังบ่มีหมอลำบ่เป็นบุญ อันนี้บุญผีบ้ามันเว้า คนมีปัญญาเขาบ่ว่า พระพุทธเจ้าบ่ได้ว่า อันนี้ว่าเอาเอง เป็นจั่งใดบาด มีบุญต้องมีศีล ข้อที่ 1 เว้นจากการฆ่า แม่นบ่ ผิดบ่เนี่ย เรื่องเหล้าเรื่องยาสุราเมรยะ แม่นบ่ แม่น มีหนังมีหมอลำ คันถ้ามันเป็นไปเพื่อศีลเพื่อธรรม เพลงเป็นธรรม หมอลำเว้าเรื่องศีลเรื่องธรรม คือหมอลำแต่สมัยก่อน อานิสงส์กฐิน อานิสงส์ผ้าป่า บุญแจกข้าว มีอานิสงส์จั่งใด อันนั้นมันก็ส่ำกับฟังเทศน์ อันนั้นเป็นบุญ แต่ว่าซุมื้อล่ะ เว้าตายแต่เรื่องผิดผัวผิดเมีย บ่เว้าเรื่องดีเด้ ผัวเผลอแล้วเจอกัน เพิ่นว่า เอาผัวไปเผา เพิ่นนี่ ป๋าผัวซะบ่ บักเฉลิมพลน่ะ พาจอบลอยเลยบัดนี้ เห็นบ่ ดีปานใดบัดนี้ ฟังไปนำก็คิดเข้าป่าเข้าดง อยากบาปตลอด อันแนวนี้เป็นบาปนี่ ยิ่งหมอลำซิ่งซุมื้อนี่ มันสอยแต่ละเทื่อ ไว้ ผู้เฒ่าลืมตายพุ้นแหล้ว แม่นบ่บุญล่ะ เห็นบ่ล่ะ มันต้องอยู่กับเหตุกับผล บ่แม่นว่าซื่อว่าบุญแล้วสิได้บุญโลด จั่งซั้นอาตมาจั่งอยากย้ำกับพี่กับน้อง โดยเฉพาะลูกหลานของโยมพ่อใหญ่เพิ่น บุญชนิดที่มีความสุขเป็นกำไรนี่ ทาน ทานัญจะ การแบ่ง การปัน การให้ โยมเฮ็ดอยู่แล้ว ประเพณีบ้านเฮาก็เฮ็ดจั่งซี้ เจ้าภาพหาข้าวหาน้ำต้อนรับพี่น้อง เครื่องอยู่ของกิน ไทบ้านเฮาก็มาพร้อมมาโม้ มีข้าวสาร มีดอกไม้ มีเงินผู้ละ 5 ผู้ละ 10 ผู้ละ 100 มาเพาะในงาน เพื่อให้บุญมันเกิด เอาบุญมาต่อบุญ หลังจากนั้นก็เลี้ยง ครูบาอาจารย์ ถวายจังหัน ถวายเพล เฮาก็หวังเอาบุญนั่นน่ะ นี่คือทาน อามิสทาน บ่ว่าสิเป็นเสื้อผ้าหน้าแพ ปัจจัยสี่ ที่อยู่ที่อาศัย ยารักษาโรค เครื่องนุ่งห่ม อาหารบิณฑบาต หรือว่าต้อนรับพี่ต้อนรับน้อง อันนี้เป็นบุญอยู่แล้ว อาตมาบ่สามารถสิแจกแจงรายละเอียดลงไป มันหลายขั้นหลายตอนหลายชั้นแห่งการเฮ็ดทานเนี่ย บุญมันก็แตกต่างกัน ความละเอียด ความประณีต ความยิ่งใหญ่ของบุญน่ะต่างกัน แต่ว่าเฮาก็เฮ็ด ก็ขอให้ย้ำนิดนึงว่า เฮ็ดด้วยความศรัทธาเด้โยม มันสิน้อยสิหลายก็ขอให้มีศรัทธา ศรัทธาคือเชื่อในคำสอนพระพุทธเจ้า เชื่ออย่างมั่นใจว่าบาปมีบุญมีชาติหน้าชาติก่อน นรกสวรรค์ เฮ็ดดีก็ดี เฮ็ดชั่วก็ชั่วจริง มั่นใจซ้ำว่ากินเกลือจั่งใดก็เค็ม จับไฟจั่งใดก็ร้อน ให้มันมั่นใจจั่งซั้น จับน้ำแข็งจั่งใดก็ต้องเย็นมือละไป เฮ็ดบุญก็ต้องมั่นใจ เชื่อว่าบาปมีบุญมี เฮ็ดบุญต้องเป็นบุญ เฮ็ดตามคำสอนพระพุทธเจ้า ทาน ไล่ขึ้นไป โอ้ มันหลายแฮง บ่เว้าดอก ส่ำทานให้เฮามีศรัทธา มีความเชื่อมั่น มีความอ่อนน้อม มีความอ่อนโยน ให้ทานตามกาลตามเวลา ให้ทานโดยจิตหวังอนุเคราะห์ ให้ทานด้วยการบ่เบียดเบียน อาตมาเล่ามาว่าหั่น ให้ทานด้วยการเบียดเบียน เลี้ยงเหล้านี่เบียดเบียนเขาแล้ว เบียดเบียนสติปัญญาเขาอะ ความภาคภูมิใจในความเป็นคนเสียไป แม่นอยู่ผู้อยากกินมันม่วน มันสรรเสริญเจ้าภาพว่าเจ้าภาพใจใหญ่ใจกว้าง แต่ไปถามเมียเขาเบิ่งติล่ะ ผัวเมาล่ะ นอนคาบหญ้าหมาเลียปากล่ะ ถามว่าเมียดีใจบ่ มาขอบคุณเจ้าภาพบ่ที่ให้ผัวข้อยกินเมาปานนี้ ขอบคุณเจ้าหลายๆ ว่าบ่ บ่มีทาง เกิดผัวพ่อเขาเมาเนี่ย ลูกสาวมีผู้บ่าวเศรษฐีจากกรุงเทพฯกำลังสิมาขอเนี่ย แม่ออกลองคิดเบิ่งเด้อ ลูกสาวเฮามีผู้บ่าวเศรษฐีกรุงเทพฯพกเงินมา 100 ล้าน ว่าสิมาแต่งเอาลูกสาวเฮา แต่บัดมาฮอดบ้านแล้วพ่อเฒ่าเมาบ่เป็นชาติบัดนี้ คันแม่นเจ้าสิเอาบ่ แม่เฒ่าก็เมาใส่กัน ทั้งแม่เฒ่าทั้งพ่อเฒ่ากัน โอ้ย อาตมานี่หนีเลยเด้อ ป๋าถิ่มเลยเด้อ บ่เอานำเด้อ เห็นบ่ นี่คือเบียดเบียนละ ฆ่าสัตว์ตัดชีวิตก็เบียดเบียนชีวิตเขา เลี้ยงเหล้าเลี้ยงยาก็เบียดเบียนความภาคภูมิใจ เบียดเบียนมันสมองคุณภาพของความเป็นคนเขาลดลง นี่เป็นเบียดเบียนเนี่ย หมอร้องหมอลำ คันคือหมอลำอย่างที่ว่า คนสิเสียคนเท่าใด หมอลำมันเว้าลามกเว้าเพ้อ เด็กน้อยจิตแตกใจเพ คันเป็นหนังโป๊ล่ะ เด็กเล็กเด็กน้อยจิตแตกใจเพ อาจสิเสียคนย้อนเบิ่งหนังที่เฮาจ้างมามื้อนั้นก็ได้ โยมอย่าเชื่อดอก อย่าเชื่ออาตมา คิดเบิ่งใจเจ้าก็แล้วกันไป เจ้าเป็นจั่งใดเวลาเบิ่งจั่งซั้น ลืมพ่อลืมแม่ ลืมเป็นลืมตายไปเลยเด้ โยมคิดให้มันละเอียด คิดให้สุดสาย แต่ว่าบุญแท้ๆ นี่ เพียงแค่โยมนั่งฟังเทศน์นี่ สิเอาส่ำใด เอาส่ำใดนี่ ทาน ศีล คืออาการสำรวมระวังกายวาจาใจให้เป็นปกติ แม่นบ่ได้รับปาณา อทินนา กาเม มุสา สุรา แต่ว่าโยมเนี่ย สำรวมกายวาจาใจเป็นปกติ ตอนนี้บ่มีผู้ใดคิดสิไปฆ่าสัตว์ตัดชีวิตเลย คิดสิไปลัก ไปจี้ ไปปล้น ไปคดโกงเอาของคนก็บ่เคย จิตบ่เป็นแนวนั้น สิไปนอกอกนอกใจผัวเมียลูกหลานผู้อื่นก็บ่ สิไปเว้าขี้ตั๋ว เว้าให้คนผิดกัน ยุยงแตกร้าวสามัคคี เว้าเพ้อเจ้อไร้สาระก็บ่แม่น ทุกคนตั้งใจฟังธรรม สิไปดื่มเสพเครื่องดองของเมา เฮ็ดให้ขาดสติสัมปชัญญะ ใจโยมบ่ไปตอนนี้ โดยเฉพาะผู้เฒ่า ญาติโยมหลายๆ คน มุ่งอยู่กับธรรม จิตใจจดจ่ออยู่กับคำปากคำเว้า นั่นเป็นบุญนะ จากทานมาสู่ศีล มาสู่ภาวนา แม่นเฮาบ่ได้นั่งสมาธิ เฮาฟัง แต่ว่าเฮาคิดนำ บ่ต้องเชื่อทันที เฮาบ่เชื่อ แต่เฮาเอาสิ่งที่ได้ยินได้ฟังไปขบคิด พินิจพิจารณา ใคร่ครวญไตร่ตรองโดยหลักเหตุหลักผล อันนี้เป็นภาวนา อ่อนน้อมถ่อมตน เข้ามาในสถานที่งาน สถานที่ฟังธรรม เฮาสงบ เฮาระมัดระวัง นั่นคืออ่อนน้อมอ่อนโยน ขวนขวายในกิจที่ชอบ ซอยปูสาด ปูเสื่อ ตั้งธรรมาสน์ เข้าโรงครัวประกอบอาหาร เลี้ยงพี่เลี้ยงน้อง ให้กำลังใจกัน ปลอบโยนปลอบใจโยมแม่ใหญ่เพิ่น ให้กำลังใจลูกพ่อใหญ่ เป็นเรื่องธรรมดา ให้กำลังใจกันจั่งซั้น ซอยกันจัด ซอยกันแต่ง อันนั้นคือขวนขวายในกิจที่ชอบ ฟังธรรม โยมตั้งใจฟังอาตมาเว้า ฟังบ่ฮู้เรื่อง ก็บ่เป็นหยังเด้ ฟังบ่เข้าใจบ่ฮู้เรื่องว่าเว้าหยัง ฮ้ายกว่าเว้าภาษาฝรั่ง ฟังบ่ฮู้เรื่อง สมมุติว่าแนวนั้น แต่โยมยินดีฟัง ตั้งใจฟังอยู่นี่ โยมได้บุญเด้ คะแนนเต็ม 100 ก็ได้ 100 เต็ม 1000 ก็ได้ 1000 เต็ม 10000 ก็ได้ 10000 บุญจากการฟังธรรมคือยินดีฟัง พอใจฟัง แม่นบ่ฮู้เรื่องก็ตาม ได้บุญเต็มที่ เต็มเม็ดเต็มหน่วย แต่คันโยมฟังเข้าใจ อันใดเป็นเหตุเป็นผล เหตุของความเสื่อม เหตุของความเจริญ โยมเข้าใจจั่งซั้น ถูกต้องชัดเจนปั๊บ มันเลยจากบุญไปสู่กุศล กุศลแปลว่าความฉลาด ฉลาดในอุบาย อันใดบ่เป็นประโยชน์ เฮาก็ตัดออก บ่เก็บเอามา บ่ถือประพฤติปฏิบัติ เอาแต่สิ่งที่เป็นประโยชน์ บ่ติดบ่ยึดในสิ่งที่มันเฮ็ดให้เนิ่นช้า กุศลคือความฉลาดในอุบาย เลยจากบุญไปสู่กุศล มันเบาใจสำบายใจกว่า จากนั้นก็คืออนุโมทนา อนุโมทนาในคุณงามความดี ญาติโยมสู่คน มาเพาะมาโม้ มาให้กำลังใจ สาธุนำจั่งซี้ อันนี้ก็เป็นบุญ อุทิศส่วนบุญ หว่างหนึ่งครูบาอาจารย์เพิ่นสวดมนต์ เฮาถวายไทยธรรม ครูบาอาจารย์เพิ่นยะถา โยมก็กรวดน้ำอุทิศ อาตมาเทศน์จบ ก็สิกรวดน้ำอุทิศ เฮาอุทิศไปนี่คือส่งไปให้ อุทิศแปลว่าให้ ส่งไปให้เพิ่น คันเพิ่นอยู่ในภพภูมิที่สามารถสิรับรู้รับทราบได้ด้วยตนเอง เพิ่นก็ย่อมอนุโมทนาสาธุ เพิ่นก็ได้รับ คันถ้าเพิ่นอยู่ในภพภูมิที่บ่สามารถรับรู้รับทราบได้ เฮาฝากไปกับปวงเหล่าเทพเทวดา ผู้มีสัมมาทิฏฐิ พระนางธรณีผู้มีญาณวิถีอันเป็นทิพย์ ไปแจ้งแค่ดวงจิตวิญญาณโยมพ่อใหญ่ทวี ดงบัง คันพ่อใหญ่เพิ่นฮู้จัก เพิ่นรับทราบ เพิ่นอนุโมทนา เพิ่นได้ตอนนี้ แต่เหตุที่สิเพิ่นอนุโมทนานำเฮา คืออย่างอาตมาเว้าแต่แรกๆ เพิ่นต้องเบิ่งมวลนี่ก่อน มันเป็นบุญบ่ คือเฮาอ่อนซ้อนที่ว่า เพิ่นเห็นแล้วว่าบาปมีจริง บุญมีจริง ชาติหน้าชาติก่อน นรกสวรรค์มีจริง คันเห็นลูกเต้าเหล่าหลาน พร้อมทั้งอดีตภรรยา เฮ็ดบุญหาเพิ่นตามคำสอนของพระพุทธองค์ เพิ่นเห็นแล้วว่านี่คือบุญจริง ในเมื่อเพิ่นจากโลกไป ไปสู่ยมโลก เห็นการตัดสินของยมบาลว่า ผู้นี้ไปสวรรค์ย้อนหยัง ไปพรหมย้อนหยัง ไปสุคติย้อนหยัง ย้อนบุญอันใด เพิ่นเห็นเฮาเฮ็ดแล้วมันเป็นบุญ เพิ่นก็ย่อมดีใจนำ อ่อนซ้อนนำ คือเฮาเป็นบุญ เฮาได้บุญแล้ว เฮาส่งอุทิศให้เพิ่น บุญเฮาก็บ่หมด เพิ่นก็ได้ เฮาก็ได้ นั่นเพิ่นจั่งสิอ่อนซ้อนนำ แต่คันเห็นแต่สิ่งที่มันเป็นบาป ซึ่งเพิ่นก็เห็นการตัดสินของยมบาลในเวลานั้น ผู้นี้ต้องไปตกนรกย้อนบาปอันนี้ จะไปเป็นเปรตย้อนบาปอันนี้ เป็นอสุรกายย้อนบาปอันนี้ เป็นสัตว์เดรัจฉานย้อนบาปอันนี้ โยมพ่อใหญ่เพิ่นเห็น คันลูกเต้าเหล่าหลานเฮ็ดอาการที่เป็นบาป เพิ่นสิอ่อนซ้อนนำได้บ่ สาธุนำได้บ่ บ่มีทาง คือเขาจับลูกเฮาเข้าคุกนี่ เฮาสิว่า โอ้ย สาธุ ดีใจนำมันเนาะ ไผว่าได้แน่ โยม เขาจับลูกจับหลานจับพี่จับน้อง ติดคุกติดตาราง หรือว่าโดนเขาฟันหัวมานี่ โอ้ย สาธุ ดีใจนำมันเนาะ ไผว่า บ่มีทาง มีแต่ทุกข์ตื่ม เศร้าใจตื่ม เสียใจตื่มเด้นั่น ลูกถูกตี ถูกฟันหัว ถูกจับติดคุกติดตารางเนี่ย พ่อแม่มีแต่ทุกข์ เศร้าใจ เสียใจ แต่คันลูกได้ดิบได้ดี ได้รับโล่ ได้รับรางวัล ได้รับเสียงสรรเสริญ ห่วย พ่อแม่ดีใจบ่กินข้าวพุ้นเด้ คือกัน ดวงจิตวิญญาณของพ่อของแม่ของพี่ของน้องเฮาผู้ใดก็แล้วแต่ สิได้บุญนำเฮา อ่อนซ้อนเอารับอานิสงส์ที่เฮาสร้างเฮาทำ ย้อนเฮาเฮ็ดถูกเฮ็ดแม่น การอุทิศส่วนหนึ่งนี่ก็คือกัน เปรียบเสมือนว่า อุทิศนี่แปลว่าให้ อุทิศส่วนบุญก็คือเอาบุญส่งให้ เปรียบคือกันกับเฮาสิเอาของให้คน สิเอาขนมให้หลาน เอาขนมให้ลูก โยมต้องมีขนมเป็นกรรมสิทธิ์ของเจ้าของในมือเด้ จั่งสิให้ลูกให้หลานได้ เอาขนมให้คือกัน หมากไม้ให้คือกัน เงินทองให้ลูกให้หลาน ให้พ่อให้แม่คือกัน เฮาต้องมีเงินในมือ มีขนมในมือ มีหมากไม้ในมือ จั่งสิยื่นให้พ่อให้แม่ ให้พี่ให้น้อง ให้ลูกให้หลานได้ สิอุทิศบุญให้ผู้ที่จากไปคือกัน โยมต้องเฮ็ดบุญให้เกิดกับเจ้าของ คันบุญบ่มีนำเฮาก็ขี้ตั๋วกัน ซื่อว่าเฮ็ดบุญซื่อๆ แต่มันบ่มีบุญล่ะ เฮ็ดจั่งใด อย่างอาตมาว่ามีบุญต้องมีศีล มีกินก็ต้องมีทาน เฮาเฮ็ดบุญแล้วอุทิศบุญ พ่อใหญ่เพิ่นรับรู้รับทราบ อากัปกิริยาคือตอนนี้ ทุกคนนั่งฟังธรรมโดยอาการเคารพ ได้สมาทานศีลแล้ว ได้ภาวนาคือตั้งใจฟังนำ ตรงนี้ล่ะ โยมพ่อใหญ่เพิ่นสิอ่อนซ้อน เพิ่นสิเอาบุญนำ อนุโมทนานำ บัดนี้ หลังจากนั้นก็การทำความเห็นให้ถูกต้องถูกตรง จากทานมาสู่ศีล สู่ภาวนา อ่อนน้อมถ่อมตนขวนขวายในกิจที่ชอบ ฟังธรรม แสดงธรรม ตรงหนึ่งอาตมากล่าวตกไป คือการแสดงธรรม การแสดงธรรมบ่แม่นแต่อาตมาผู้เว้า อาตมาเว้าธรรมะซื่อๆ แต่ว่าผู้แสดงธรรมญาติโยมทุกคนแสดง แสดงคือเฮ็ดให้เบิ่ง ธรรมะคือความถูกต้อง ความดีความงาม เฮ็ดสิ่งถูก สิ่งต้อง สิ่งดี สิ่งงาม ให้เป็นแบบเป็นอย่างแก่ลูกแก่หลานแก่ชนรุ่นหลัง ให้เขาได้เฮ็ดนำทำตาม ถือเป็นแบบฉบับ อันนี้โยมต้องเข้าใจเด้ อันหนึ่งล่ะเฮ็ดบุญย้อนคึดฮอด เฮ็ดบุญย้อนคึดห่วง อันนี้ก็เป็นแบบอย่างที่ดีอยู่ แต่ว่าหน้าที่หนึ่งที่พระพุทธเจ้าเพิ่นสอน โดยเฉพาะผู้เป็นลูก ลูกเนี่ย หน้าที่ของลูกสิต้องเฮ็ดต้องทำ พระพุทธเจ้าเพิ่นบอกว่า พ่อแม่เพิ่นเลี้ยงมา เฮาต้องเลี้ยงเพิ่นตอบ โยมก็ทบทวนเบิ่งเจ้าของว่า ได้เลี้ยงพ่อแม่ตอบแทนบ่ เพิ่นเลี้ยงกายเฮา ให้ข้าวให้น้ำ นั่นคือเลี้ยงกาย แต่ว่าเลี้ยงใจ เลี้ยงจิตวิญญาณ เพิ่นสอนว่าอันใดถูก อันใดผิด อันใดควรบ่ควร อันใดดีบ่ดี อันนี้เพิ่นเลี้ยงวิญญาณเฮาเด้ เลี้ยงใจเฮาให้เป็นคนดีเด้ ลูกก็ต้องเลี้ยงเพิ่นแทน โยมก็เฮ็ดอยู่บางคน บางเทื่อก็เฮ็ดเต็มที่ ให้ข้าวให้น้ำ เสื้อผ้าหน้าแพร บ่อนอยู่บ่อนอาศัย เจ็บไข้ได้ป่วย พาไปหาหมดหาหมอ อันนั้นคือเลี้ยงกาย แต่ว่าใจล่ะ เว้าจาดีให้เพิ่นได้ยินบ่ ลูกบางคนตะคอกพ่อตะคอกแม่เด้ ผู้บางคนฮ้ายพ่อฮ้ายแม่เด้ เอาเงินให้ จ่มพร้อม เอาเงินให้ ว่าให้เพิ่นพร้อม เห็นบ่ บ้านเหล่ายอดเฮามีบ่แนวนี้ คันแนวนี้ต้องระวังเด้ บาปบักใหญ่เด้ ผู้ใดฮักเฮาที่สุดในโลก โยมถามเบิ่งโลด ผู้ใดฮักเฮาที่สุด เสียสละเพื่อเฮาที่สุด โยมผู้เป็นพ่อเป็นแม่ก็ฮู้จักละ อาบเหงื่อต่างน้ำปากกัดตีนยันซุมื้อนี้ คันหมู่เขาว่าพอเซาแล้วล่ะ เฒ่าแล้ว เฮ็ดไปหยังเดี๋ยวนี้ เฮ็ดไว้ให้ลูก แม่นบ่ยาย เจ้านี่ล่ะผู้หนึ่ง เฮ็ดให้ลูก ทันทีเลยเด้ เฮ็ดไว้ให้ลูก เฮ็ดไว้ให้หลาน นั่นคือความตั้งใจ เห็นบ่ เพิ่นเลี้ยงมาเลี้ยงเพิ่นตอบ เลี้ยงกายเพิ่นให้ข้าวให้น้ำ แล้วก็เลี้ยงจิตเลี้ยงวิญญาณเพิ่น ให้เพิ่นสำบายใจ ให้เพิ่นภูมิใจ คันลูกฮักกันเข้าใจกัน ผู้คุมเครื่องนี่ผ่อนลงอีก มันฮ้อนนี่ ลูกเข้าใจกัน ซ่อยเหลือเกื้อกูลกัน พ่อแม่มีความสุข นั่นคือเลี้ยงใจเพิ่น สอง เฮ็ดกิจเฮ็ดการงานซ่อยเพิ่น ส่วนเพิ่นต่างเพิ่น เฮาผู้ 40 50 ปีนี่ อาตมาบ่ห่วงดอก เฮาเคยเฮ็ดเวียกส่วนพ่อแม่ตั้งแต่บ่ทันนุ่งผ้า แล่นนำก้นเพิ่นปลูกแตง เพิ่นก็พาปลูก เอาบักหล่าปลูก อีนางปลูก อีหล่าปลูก เห็นบ่ ผ้าบ่ทันนุ่ง เพิ่นหลกกล้าก็ไปหลกนำเพิ่น เกี่ยวข้าวก็เกี่ยวนำเพิ่น ลอกปอก็ลอกนำเพิ่น เฮ็ดเป็นแหน่บ่เป็นแหน่ ก็อยากเฮ็ดนำพ่อนำแม่เด้ คนแต่ก่อน พอแต่ใหญ่เป็นบ่าวเป็นสาวลงแขก เสียหญ้าปอ ตัดปอ เกี่ยวข้าว เฮ็ดหมด อาตมาก็เคย นั่นคือลูกสมัยก่อน พ่อแม่บางเทื่อเฮาบ่อยากให้พ่อแม่ไปตากแดดตากนายเด้ เฮาอยากเฮ็ดให้เพิ่น ให้เพิ่นสำบายใจ ให้เพิ่นภูมิใจ ต่างกันบ่กับลูกหลานซุมื้อ ขี่แต่มอเตอร์ไซค์เล่น ขอตั้งแต่เงิน พ่อแม่เฮ็ดเวียกนี่ เฮือนอยู่ส่ำนี่ พ่อแม่ดำนาอยู่นี่ มันบ่หัวซาเจ้าเด้ ขีดโทรศัพท์เล่นอยู่นั่น โทรหาผู้บ่าวเสยพุ้นเด้มัน เห็นบ่ หมู่เจ้าสิเพิ่งไผ คันดีเด้นี่ เฮาเอาลูกน้อยมานำ เอาหลานน้อยมานำเนี่ย อาตมาดีใจเด้นี่ ถือว่าเขาฮู้จักความเติบ เขาได้เห็น เขาได้ฮู้ โยมต้องพาเขาไปเด้ อาตมาอยากบอกอันหนึ่งว่า หาเวลาไปวัด วัดบ้านเฮานี่ล่ะ วันเสาร์วันอาทิตย์ แม่ใหญ่พ่อใหญ่ญาติโยมต้องพาลูกพาหลานไปจังหัน พาเขาไปจังหัน ให้เขาได้ใส่บาตร สอนเขา นี่เด้ เป็นเรื่องต้อง เฮาต้องฝึกเขา สอนเขาก็เขาได้ฮู้จัก ได้ฮู้จักไปวัดไปวา แล้วอีกอย่างหนึ่ง ให้เขาฮู้จักผิดหวังบ้าง บ่แม่นอยากได้หยังก็หาให้ หลานบ่ทันอยากได้ แม่ใหญ่หาให้ก่อนนี่ บ่แม่นเลย ผิด เจ้าผิดแล้วนะ แม่คือกันเด้ พ่อคือกันเด้ อยากได้หยังให้เขารอคอยเวลา ทันฟ้าว ถ้าอีกจักหน่อย ให้เขาฮู้จักผิดหวังนั่น มันจะเป็นภูมิคุ้มกัน คันมันอยากได้หยังปั๊บ แม่ใหญ่หาให้ พ่อใหญ่หาให้ มันสิได้แต่เคย ได้แต่ความเคยชิน บัดมื้อหนึ่งผิดหวังน้อยๆ มันสิฆ่าตัวตายโลด เป็นศิลปะ เป็นเทคนิคในการเลี้ยงเด้ คนซุมื้อนี่ มันสิมีแต่ความเห็นแก่เนื้อแก่ตัว มีแต่ความอยากได้ จั่งซั้นญาติโยมต้องใส่ใจ เพิ่นเลี้ยงมาเลี้ยงเพิ่นตอบ รักษาวงศ์ตระกูลบ่ให้ตกต่ำ นามสกุลนี่อย่าให้เขาดูหมิ่นดูแคลนว่า นามสกุลขี้เหล้า นามสกุลขี้โบกขี้ไพ่ นามสกุลขี้คร้าน คักบ่วะเนี่ย ต้องรักษาวงศ์ตระกูล อย่าให้นามสกุลนี่ไปอยู่ในหมายจับของตำรวจ อย่าเอานามสกุลนี่ไปอยู่โรงอยู่ศาล ลูกทุกคนต้องรักษาวงศ์ตระกูลบ่ให้ตกต่ำ ทำตนให้สมควรแก่การรับทรัพย์มรดก ขยันหมั่นเพียรทำมาหากิน มีศีลมีธรรม ประหยัดอดออม พ่อแม่ผู้ใดบ่ให้ลูก ทุกคนต้องการที่สิแบ่งทรัพย์มรดกให้ตลอด ว่าแต่ลูกเป็นคนดีขยันหมั่นเพียร มีความกตัญญูกตเวที แต่คันเทิงกินเทิงเล่นขี้คร้าน ได้ 5 กิน 10 นี่ หวย คันสิโอนให้มัน มันสิขายซะบ่ มันสิกินหมดซะบ่ พ่อแม่คิดเด้นี่ อีกอันหนึ่งในคราวที่เพิ่นล่วงลับจากไป ทำบุญอุทิศให้ คือมื้อนี้ล่ะ โยมพ่อใหญ่ทวีจากไป ลูกเต้าเหล่าหลานพี่น้องทุกคน ได้ตั้งอกตั้งใจเฮ็ดให้เพิ่น บุญชนิดที่มีความสุขเป็นกำไร อาตมาเล่าเป็นกระท่อนกระแท่น เริ่มจากทานมาสู่ศีลสู่ภาวนา อ่อนน้อมถ่อมตนขวนขวายในกิจที่ชอบ ฟังธรรมแสดงธรรม อุทิศส่วนบุญ อนุโมทนาบุญ อันสุดท้าย ทำความเห็นให้ถูกต้องถูกตรง เชื่อเด้โยมต้องมั่นใจเด้ บาปมีเด้ บาปคือความทุกข์ บาปคือความทุกข์ เฮาเฮ็ดผิดเฮ็ดพลาดกับพ่อกับแม่กับพี่กับน้อง เฮาสิทุกข์ เฮาสิเดือดร้อน นั่นคือบาป คันมันเกาะกุมจิตใจเฮาจั่งซี้ พู้นบัดใกล้ตายคือเว้ามา กรรมนิมิต ถ้ามัน กรรมนี่แปลว่าการกระทำบ่ดีบ่ชั่ว กรรมนิมิต นิมิตคือเครื่องหมาย ถ้าเครื่องหมายที่เป็นบุญเป็นกุศล เห็นภาพเจ้าของไปวัดไปวา บวชลูกบวชหลาน จังหันจังเพล ทอดกฐิน ทอดผ้าป่า ซอยบ้านซอยเมือง ในเรื่องราวที่ความถูกต้องดีงาม ใจขาดตอนนั้นปั๊บ ไปสู่สุคติ คันกรรมนิมิตฝ่ายบาป เห็นเจ้าของไปฆ่า ไปลัก ไปจี้ ไปปล้น นอกใจสามีภรรยา ใจขาดปั๊ดตอนนั้น ตกนรกไปก่อน ไปสู่อบายก่อน ถ้ากรรมนิมิตบ่เกิด ก็สิเป็นกรรมารมณ์นิมิต อาจสิบ่เห็นภาพเจ้าของ แต่เห็นอุปกรณ์ในการทำ คนเฮ็ดบุญก็มีอุปกรณ์เฮ็ด คนเฮ็ดบาปก็มีอุปกรณ์เฮ็ด ในส่วนที่เป็นบุญบัดนี้ เห็นผ้าไตรจีวร เห็นกุฏิเจ้าของเคยสร้างถวาย เห็นห้องน้ำเจ้าของเคยสร้างถวาย เห็นเขาไปนุ่งขาวห่มขาวประพฤติปฏิบัติธรรม ภาพเจ้าของบวชลูกบวชหลาน ปรากฏขึ้นจั่งซั้นปั๊บ เราใจขาดก็ไปสุคติ ไปสวรรค์โลด แต่คันเห็นใจสิขาดปั๊บ เห็นปืน อ้าว เห็นแห อ้าว เห็นมอง อ้าว เห็นฉมวก อ้าว เห็นไก่ตี มึง อยากหัวตัวบัด เห็นภาพไก่ตีตาแตกปากฉีกนี่ โอ้ย พ่อใหญ่เอ้ย ผู้ใดเฮ็ดบัดนี้ พระเจ้าบ่เกี่ยว พระพรหมบ่เกี่ยว เจ้าของเฮ็ดไว้ทั้งหมด สัตว์โลกเป็นไปตามกรรมเด้ โยมฮักเจ้าของต้องฟ้าวแก้ไขเด้ เลิกเด้ เจ้าของบ่เห็นรูปเจ้าของในหั้น แต่ว่าเห็นเครื่องมือในการกระทำ ใจขาดปั๊ด เห็นภาพ ยังแห เห็นแห เห็นมอง เห็นฉมวกหมู่นี่ ปั๊บ ไปอบายเลย อันที่สาม บ่เห็นรูปเจ้าของ บ่เห็นเครื่องมือ แต่ว่าเห็นสิ่งที่ต้องไป หนทางที่ต้องไป เพิ่นว่าคตินิมิต คติแปลว่าที่ไป นิมิตแปลว่าเครื่องหมาย เห็นหยังแน่ล่ะ ถ้าเห็นกองฟืนกองไฟ เห็นการเฆ็่น การฆ่า การทรมาน ไปเลย ลงนรกเลย มันปรากฏขึ้นมาคือเฮาฝันนี่ โยมบังคับความฝันได้บ่ มื้อแลงสิฝันหยัง โยมบังคับได้บ่ เลือกได้บ่ บ่มีทาง ถ้าเห็นการเฆ็่น การฆ่า การข่มเหง การลงโทษลงทัณฑ์ กองฟืนกองไฟ ใจขาดจั่งซั้น ไปนรกเลย ถ้าเห็นแกบ เห็นแกบ เห็นข้าวลีบ เห็นน้ำเลือดน้ำหนอง เห็นถ้ำ มีกลิ่นสาบกลิ่นสาง แล้วเป็นตาหนหูหนหวย ใจขาดปั๊ดตอนนั้น ไปเกิดเป็นเปรตเลย นิมิตเด่น คตินิมิต เฮาอาจสิบ่เคยเห็นเลย แต่นั่นคือสิ่งที่มันจูงเฮาไป คือโยมฝันนี่ล่ะ ฝันสิ่งบ่เคยเห็นก็มี เปรตอสุรกายสิเห็นแกบ เห็นข้าวลีบ เห็นถ้ำ เห็นน้ำเลือดน้ำหนอง คันถ้าเห็นป่า ป่าเขียวๆ เห็นภูเขา เห็นชายน้ำ มีสนามหญ้า มีน้ำ แล้วใจขาดตอนนั้น ไปเกิดเป็นสัตว์เดรัจฉานเลย ไปเกิดเป็นสัตว์เดรัจฉาน ตามบุญตามบาป คันถ้าเห็นก้อนเนื้อ เห็นก้อนเนื้อ เห็นก้อนเลือด เห็นคนอุ้มท้อง เกิดเป็นคนได้บัดนี้ ตายปั๊บเกิดปั๊บ เกิดเป็นคนโลด คันเห็นวิมาน เห็นสนามหญ้าที่มีลมพัดมาเย็นๆ เพิ่นเว้าจั่งซี้ ลมพัดมาเย็นๆ มีดอกไม้เกิดกลางใบ กลิ่นหอม บ่หอมแฮง หอมแบบสำบายสำบาย ลมพัดสำบายสำบาย ใจขาดบ่อนนั้นไปสวรรค์เลย เห็นโบสถ์ เห็นวิหาร เห็นเจดีย์ หมู่นั้นไปสวรรค์เลย เนี่ยโยม เพิ่นจั่งว่าให้เฮ็ดบุญ เฮ็ดกุศล เฮ็ดคุณงามความดี โดยเฉพาะเฮ็ดกับพ่อกับแม่นี่เด้อ เห็นเด็กน้อยอยู่นะ เยาวชน เว้าดีนำพ่อนำแม่ มีผู้เดียวตอนนี้ เพิ่นสิจ่มแหน่ ฮ้ายแหน่ ก็ย้อนเพิ่นหวังดีนำเฮา ต้องอดต้องทนเด้ พ่อแม่เป็นครูคนแรก เป็นเทวดา เป็นพรหม เป็นพระอรหันต์ของลูก คนที่ฮักเฮาที่สุด ห่วงเฮาที่สุด คือพ่อคือแม่ จั่งซั้นอาตมาเล่ามามื้อนี้ทั้งหมดทั้งมวลนี่ โยมเฮ็ดบุญเพื่ออุทิศไปถึงโยมพ่อใหญ่ทวี ดงบัง ก็ขอให้เป็นบุญเป็นกุศล สิ่งที่ญาติโยมตั้งใจฟังอาตมามาประมาณ 1 ชั่วโมงเนี่ย อาตมาก็ว่าบรรยากาศมันพอสมควร อาจสิกระท่อนกระแท่นบ่สมบูรณ์ ก็ต้องขออภัยไว้ โยมฟังวิทยุวัดก็คือจะพอฟังได้ มีผู้ใดฟังแหน่นี่ ยกมือเบิ่ง ฟังประจำ ฟังแล้วมันเป็นบุญ บ่ต้องเชื่อ ฟังแล้วคิดพินิจพิจารณา ได้ไตร่ตรอง ได้ใคร่ครวญ คันมันเป็นไปได้ ไหว้พระ ลูกหลานของโยมพ่อใหญ่ทวีเด้อ พ่อจากไป เลือดเนื้อของพ่อก็อยู่นำเอื้อยเฮาหั่นละ อยู่นำอ้ายเฮาหั่นละ อยู่นำน้องเฮานั่นละ อยากเฮ็ดดีกับพ่อ อยากให้พ่อกินหยัง เอาให้แม่กิน อยากให้พ่อได้นุ่งได้ถือหยัง เอาให้แม่นุ่ง อยากเว้าดีนำพ่อก็เว้าดีนำแม่นี่ล่ะ เว้าดีนำเอื้อย เว้าดีนำอ้าย เว้าดีนำน้อง ฮักกันให้แม่เห็น ยิ่งพ่อจากไปเหลือแม่ผู้เดียวนี่ ลูกสิต้องตุ้มต้องโฮม ให้กำลังใจแม่หลายๆ นั่นจั่งสิคุ้มค่าในการได้เกิดเป็นมนุษย์ ได้พบพระพุทธศาสนา มื้อนี้อาตมาใช้เวลามาพอสมควร ก็ขออนุโมทนาสาธุกับญาติโยมทั้งหลาย ท้ายที่สุดก็ขออาราธนาอ้างอิงเอาอำนาจแห่งคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ ด้วยอำนาจแห่งบุญกุศลคุณงามความดี ที่มีทั้งหมดทั้งมวลในสากลจักรวาล จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งไปถึงดวงจิตวิญญาณของโยมพ่อใหญ่ทวี ดงบัง คันฮู้ทราบได้ด้วยตนเองก็จงอนุโมทนาสาธุรับเอา หากบ่สามารถสิรับฮู้รับทราบได้ด้วยตนเอง ก็ขอฝากข่าวบุญข่าวกุศลที่ลูกหลานได้สร้างได้ทำในคราวครั้งนี้ โดยการนำของโยมแม่ใหญ่ทองศรี โยมทองเลียน โยมหนูเตียน โยมนิพนธ์ โยมทองพูน ได้สร้างได้ทำพร้อมพี่พร้อมน้อง แม่ป้าพ่อลุง พ่อใหญ่แม่ใหญ่ทั้งหมดเนี่ย ฝากไปกับปวงเหล่าเทพเทวดา พระนางธรณีผู้มีญาณวิถีอันเป็นทิพย์ ไปแจ้งแก่ดวงจิตวิญญาณโยมพ่อใหญ่ทวี ดงบัง ให้พ่อใหญ่เพิ่นได้รับฮู้รับทราบ รับทราบแล้วจงอนุโมทนาสาธุรับเอา หากว่ามีความทุกข์ก็ขอให้พ้นไปจากทุกข์ หากว่ามีความสุขก็ขอให้สุขยิ่งยิ่งขึ้นไป สุดท้ายก็ขอให้บุญกุศลเหล่านั้นจงสะท้อนย้อนกลับ มาปกปักรักษาคุ้มครองญาติโยมสุคน ให้เป็นผู้แกล้วกล้าอาจหาญร่าเริงในการสร้างบุญสร้างกุศล สร้างคุณงามความดีให้ยิ่งยิ่งขึ้นไป เจริญงอกงามในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ โดยทั่วกันทุกท่านทุกคนเทอญ สาธุดังๆ จักสามเทื่อ ของอยู่ไส อยากได้บุญแต่ลงทุนด้วยบาป ผู้บางคนก็เตรียมล้างท้องไว้ จักหน่อยก็ฮอดบุญอัฏฐะ ก็กินยาถ่ายซะก่อน เป็นธรรมดา บ่ทันได้ว่าหยังเด้ เป็นธรรมดาที่เฮาบ่ทันได้เข้าใจ เฮาบ่ทันคิด อันยามกินก็ยามกินดอก ยามเป็นบุญก็ให้มันเป็นบุญ คันว่าซั่นมันขาดทุน คันเฮาจัดงานให้พี่น้องมาซอยงาน ถือแฮงกัน แลกเอาเงินกันนั่น บ่เป็นหยัง ก็อย่าให้พระมาเกี่ยว เฮ็ดหยังก็เฮ็ดกันไปโลด แต่คันว่าสิเฮ็ดเอาบุญให้พระมาเกี่ยว มันจะเป็นแบบนี้ล่ะ เว้าให้มันเข้าใจ เฮาเฮ็ดบุญก็ต้องเฮ็ดให้มันเป็นบุญ แล้วก็บ่แม่นสิเฮ็ดบุญให้ธรรมดาจ่อยเด้ ตั้งใจสิเฮ็ดบุญเพื่อแบ่งบุญกุศลให้ญาติพี่น้องที่ล่วงลับจากไป บุญเป็นสิ่งที่จำเป็นที่สุด เห็นบ่ ดินยังอยู่คือเก่า ไฮ่นายังอยู่คือเก่า เฮือนซานบ้านซองยังอยู่คือเก่า ร่างกายปู่ย่าตาทวดเป็นขี้ดินขี้ดอนถมลงในนี่หมด แต่ว่ากระแสจิตวิญญาณเดินทางต่อได้ โตบุญโตบาปที่ได้สร้างได้ทำตั้งแต่คราวเป็นคนนั่นเป็นโตพาไป บาปพาไปตกนรก พาไปเป็นเปรต พาไปเป็นอสุรกาย พาไปเป็นสัตว์เดรัจฉาน คันผู้มีบุญหลายบุญก็พาไปเป็นเทวดาแน่ เป็นพรหมแน่ พามาเกิดเป็นคนฮ่างคนมี คนดีคนงามพร้อม สิ่งเหล่านี้อย่าหาว่าตั๋ว อันพวกด็อกเตอร์ปัญญาอ่อนๆ นี่อย่าไปหาเชื่อหัวมันเด้อ ว่ามีความรู้มีการศึกษา ได้มียศมีตำแหน่ง สิว่าเจ้าของเว้าหยังถืก มันสิฮู้จักหยัง ถ้าจอบแต่หาเมียน้อย มันสิฮู้จักผิดจักถืก ฮู้จักดีจักชั่วหยังซุมนั่น บ่ฮู้ฮอดผิด บ่ฮู้ฮอดถืก บ่ฮู้ฮอดดีฮอดชั่วเด้ จั่งซั้นสิไปออนซอนคนซุมนั่นบ่ได้ ต้องเชื่อหลักธรรมคำสอนของพระศาสนา ซึ่งมันบ่ได้มีมื้อเสื่อม บ่มีมื้อสิ้น มันจริงจังของมันอยู่จั่งซั้น ในเมื่อเฮาตั้งใจสิเฮ็ดบุญนี่ เอ้า เรื่องอื่นก็ยกไว้ ยกไว้อีกส่วนหนึ่ง แต่ว่าเวลาเฮ็ดบุญให้ตั้งอกตั้งใจให้มันเป็นบุญอีหลี โยมฮู้บ่ว่านั่งอยู่นี่ซุคนน่ะ บุญเคยมีศีลน่ะ เคยมีศีลห้า เคยมีกุศลกรรมบถ เฮ็ดทำอีหล่อมพร้อมพอบ ตั้งอกตั้งใจเชื่อในคำสอนของพระพุทธเจ้า คอยเก็บเล็กผสมน้อยเอาไว้ บุญตรงนั้นจั่งส่งให้มาเป็นคน พ่อเฮา แม่เฮา ปู่ย่าตายาย ผัวเฮา เมียเฮา แต่ชาติก่อน ผู้บางคนเกิดเป็นหนอน ผู้บางคนไปเป็นขี้ไก่เดือน ผู้บางคนไปเป็นขี้คันคาก ผู้บางคนเป็นหมาขี้เฮื่อนอยู่ ผู้บางคนเป็นสัตว์นรก เป็นเปรต เป็นอสุรกาย ผู้บางคนเป็นเทวดา นั่งอยู่นี่ทุกคนเคยเป็นพี่เป็นน้อง เป็นพ่อเป็นแม่กันมาหมด เรื่องนี้อาตมาบ่ได้เว้าเอาเอง ครูบาอาจารย์ก็มีอยู่นี่ ทิศก็มี จารย์ก็มี ทบทวนเบิ่งมื้อพระพุทธเจ้าตรัสรู้ใต้ต้นพระศรีมหาโพธิ์ ปฐมยามตั้งแต่หัวค่ำฮอด 4 ทุ่ม ปุพเพนิวาสานุสติญาณ มีญาณเครื่องยังฮู้ว่าพระองค์เกิดเป็นหยังมาแน่ จาก 4 ทุ่มฮอดตี 2 มัชฌิมยาม เกิดจุตูปปาตญาณ ญาณเป็นเครื่องฮู้ให้ผู้ใด พวกตกนรกย้อนบาปหยัง เปรตย้อนบาปหยัง อสุรกายย้อนบาปหยัง เกิดมาเป็นคนหูหนวกอันนี้ย้อนหยัง ตาบอดย้อนหยัง ยากจนย้อนหยัง สวยงามย้อนหยัง ร่ำรวยย้อนหยัง ไปเป็นเทวดาย้อนหยัง เป็นพรหมย้อนหยัง นั่นเพิ่นเห็นใต้ต้นพระศรีมหาโพธิ์หั่น จากตี 2 ไปฮอดสว่างปัจฉิมยาม มีญาณเครื่องฮู้ อาสวักขยญาณ มีเครื่องฮู้ตัดกิเลสถอดถอนตัณหาออกจากจิตจากใจได้ จั่งกลายเป็นพระสัมมาสัมพุทธเจ้า สิ่งที่พระองค์นำมาสอนนี่บ่แม่นอยากเว้าหยังก็เว้า อยากตัดหยังก็ตัด อยากสอนหยังก็สอน อยากบัญญัติหยังก็บัญญัติ บ่แม่น ความจริงเหล่านี้มันมีอยู่ก่อนพระพุทธเจ้าเป็นผู้ไปพ้อ ไปพ้อนั่นก็นำความจริงนั่นมาบอกมาสอน จั่งซั้นคำว่าชาติหน้าชาติก่อน นรกสวรรค์ เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว บาปมีบุญมี มันจั่งแม่นของจริง บ่แม่นเรื่องตั๋ว เฮาเฮ็ดบุญในมื้อนี้ เฮ็ดหยัง คันถามว่าโยมพากันเฮ็ดหยัง เฮ็ดบุญแจกข้าว เฮ็ดบุญอุทิศ เฮ็ดบุญอัฏฐะ เป็นหยังจั่งเฮ็ด อ้าว จักแล้ว ถามโง่ๆ เด้ผู้ถาม ถามแบบบ่กินข้าวมาเลยละ เป็นหยังจั่งเฮ็ด ผู้ตอบก็สิตอบแบบบ่กินข้าวคือกันเลย จักแล้วเขาพาเฮ็ด แม่น ประเพณีถืก เฮ็ดตามประเพณี แต่คันเฮามองละเอียดลงไปอีก เฮ็ดย้อนคึดฮอด โยมพ่อออกแสงอรุณ ผู้เป็นพ่อเป็นแม่เป็นเอื้อยเป็นอ้าย ร่วมสุขร่วมทุกข์กันมาแต่น้อย อิ่มนำกัน หิวนำกัน ฮ้องไห้นำกัน หัวเราะนำกัน สุขทุกข์ร่วมกันมาตลอดชีวิต ฮอดมื้อตายจาก มีความคึดฮอดคุณงามความดี คึดฮอดคุณค่าของกันและกัน อันต่อมาเฮ็ดบุญย้อนเป็นห่วง ห่วงว่าเพิ่นสิไปไส ไปนรกบ่ ไปเปรตบ่ ไปเป็นอสุรกายบ่ หรือเกิดเป็นสัตว์เดรัจฉาน เฮามีความเป็นห่วงกัน โยมคิดดีๆ บ่แม่นว่าเขาพาเฮ็ดก็เฮ็ด คันเข้าบุญก็ไปหาจองหมูจองงัว ไปหาสั่งเหล้า เตรียมเงินเตรียมทองมาไว้ เป็นตาลุโตน บ่ว่าอยู่ไส อยู่ทางพุ้นคือกัน ทางบ้านพุ้น อาตมาบ่ไปหัวซ่านำเขาเด้ เขาก็บ่ม่วนอาตมาคือกัน แฮ่งแต่สำบายไป บ่อยากไปพ้อ บ่อยากไปเห็นอันคนปึกๆ นี่ เกิดมาเสียชาติเกิดนี่แหม เว้าปานนี้แล้วเนาะ ตาลุโตนเว้ย คันว่าว่าแต่เจ้าของเป็นคน คันว่าว่าแต่ของฉลาด โอ้ย กินข้าวอยู่กับปึกปานนั้น ชีวิตนี่มันเป็นของอัศจรรย์โยม เฮาบุญหลายบ่ได้เกิดเป็นหมาเป็นแมว เกิดมาเป็นคนหูบ่หนวก ตาบ่บอด แข้งบ่ลา ขาบ่เกิ่ง ให้เห็นคุณค่าของเจ้าของ อย่าใส่เห็นการได้กินได้เล่น การได้ม่วนเป็นสาระ เป็นแก่นสาร เป็นกำไรของชีวิต สิ่งเหล่านั้นมันเป็นเรื่องของความหลงใหล บุญเทื่อสิเข็นเฮามาสู่ความเป็นมนุษย์นี่มันยาก ยาก ได้เกิดมาเป็นคนแล้วหลงทาง ไปเห็นแค่กิน แค่เล่น แค่ม่วน แค่งัน แค่สนุกสนาน มันสิเวียนลงสู่นรก โยมย้านบ่เนี่ย เชื่ออยู่บ่ว่ามันมี นรก เปรต อสุรกาย สัตว์เดรัจฉานนี่ เชื่ออยู่บ่ว่ามันมี บ่เชื่อก็ได้เด้อ คันคิดว่าเรียนด็อกเตอร์มาแล้วบ่ต้องเชื่อ ก็บ่ต้องเชื่อดอก บ่ต้องเชื่อว่าเฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว บ่ต้องเชื่อ อ้าว เอาด็อกเตอร์ เอาปริญญานั่นล่ะ รับประกันว่ามันบ่มี เอาตัวนี้ไปเถียง แล้วถ้าเถียงยมบาลให้มันคักๆ ไปหลอยลูกหลอยเมียเขา ไปกู้ไปยืมเขามา ไปเฮ็ดผิดกฎหมายกติการะเบียบของชุมชน ของสำนักงาน เฮ็ดไปโลด คันว่าเฮ็ดดีบ่ดี เฮ็ดชั่วบ่ชั่ว เฮ็ดเลย เฮ็ดโลด ห่วย โกงกินคอร์รัปชันนี่เฮ็ดไปเลย เฮ็ดชั่วบ่ชั่วนี่เฮ็ดโลด ไปล่วงเกินเมียเขาลูกเขานี่เอาเลย เฮ็ดเลย มันบ่เป็นหยังดอก มันบ่ดีบ่ชั่วดอก เฮ็ดโลด เอาด็อกเตอร์นั่นไปเถียง โน้ สิถืกแขนคอพุ้นแล้ว ฮู้บ่น่ะ คิดให้มันคักๆ ได้คนเด้นี่ อย่าให้มันอยากอายแนวอื่น อยากให้อยากอายหมา อยากอายแมวได้คน ซุมื้อนี่มันคักกว่าแนวอื่นแล้วเด้คน จั่งว่าเฮาเฮ็ดบุญให้ได้คิด อาตมาเว้าคือพี่คือน้องเด้ คันบ่หวังดีต่อกันเนี่ย อาตมาจะบ่เว้าจั่งซี้เลย เทศน์ม่วนๆ ย้องเจ้าภาพเอาคายเทศน์แล้วแฮ่งแต่ดี บ่มีผู้ใดซังซ้ำ เอาบ่ล่ะแนวนั้น เจ้าภาพจะแม่นเพิ่นใจบุญ มีน้ำใจใสศรัทธา น้ำส้มน้ำหวานน้ำแข็งก็มี ย้องไปติล่ะเว้ย ใส่คันเทศน์ตื่มอีกบ่จัก 3-4 พัน ตื่มอีกบ่ได้ถืกใจเพิ่นหั่น คันสิหากินแนวนี้มันง่ายโพดเด้นี่ มันบ่รับผิดชอบสังคม แต่ว่าได้เว้าจั่งซี้เพื่อให้ได้คิด มันเป็นตาลุโตนกัน โยมฮู้บ่ สวรรค์ชั้นใต้เฮา ใกล้ๆ เฮาเนี่ย ชีวิตเกิดอยู่ในโลกมนุษย์นี่บ่เกิน 100 ปี บ้าน บ่เกิน 100 ปีอยู่ในโลกมนุษย์นี่ เป็นหม่องหากำไร เป็นหม่องสร้างคุณสร้างค่าให้จิตวิญญาณในโลกมนุษย์นี่ โยมฟังอาตมาแล้วคิดนำเด้ อย่าสะเซื่อแล้วก็อย่าเถียง คันเถียงก็เอาไว้ในใจ คิดซะก่อน พิจารณาซะก่อน เฮาเกิดมาอยู่ในโลกนี่บ่โดนบ่นาน บ่เกิน 100 ปีก็จากโลกนี้ไป แต่หากเฮ็ดถืกเฮ็ดแม่น เฮ็ดความดีความงามโดยกาย โดยวาจา โดยใจนี่ หลังจากสิ้นลมสิไปสู่สุคติ มีสวรรค์เป็นต้น มีพรหมเป็นที่สุด เห็นบ่ สวรรค์ชั้นต่ำที่สุดใกล้ๆ เฮา จาตุมมหาราชิกานี่ 50 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น ดาวดึงส์นี่ 100 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น ยามานี่ 200 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น ดุสิตนี่ 400 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น นิมมานรติ 800 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น ปรนิมมิตสวัสตี 1,600 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น อันเฮานั่งอยู่นี่ คันสวรรค์ชั้นสูง มันบ่ได้พอ 2 ชั่วโมงส่ำเด้ ผู้ 80 ปียังบ่ทันได้พอ 2 ชั่วโมงอยู่ คันเฮ็ดถืกเฮ็ดแม่น หลังจากสิ้นลมไปสู่ปรโลกส่วนสุคติ มันก็สิมีเวลาอยู่เป็น โอ้ย โลกนี่แตกไป 400-500 เทื่อ ยังบ่ทันได้ออกมาจากสวรรค์อยู่ มีความสุข มีความสำบายตามภาษาตรงนั้น แต่คันถ้าเป็นบาปเป็นกรรม สร้างในสิ่งที่บ่ถืก ผิดศีลผิดธรรม โดยกายโดยวาจาใจ ไปสู่นรก นรกจักขุม 475 หลุม 457 แหม 457 ขุมนรก ขุมหนึ่ง อาตมาไปพ้ออ่านพ้อ โลกันตะมหานรก 3,600 ล้านปีเฮาท่อมื้อหนึ่งคืนหนึ่งของนรกนั้น แต่ว่าสิได้อยู่ในโลกนั้น 1,000 ล้านปี คันสิเว้าถึงโลกนี่แตกไปล้านเทื่อยังสดฟดจอกๆ อยู่พุ้น จั่งซั้นโอกาสเกิดมาเป็นคนนี่ เฮาจะต้องตั้งอกตั้งใจ อย่าปล่อยชีวิตให้มันหลงใหลไปกับอารมณ์ยั่วยอมมอมเมาของกระแสโลก กระแสกิเลสที่มันตาบอด ปัญญาบอด ตาบอด อันโลกมนุษย์เนี่ย โลกมันแปลว่ามืด มืดด้วยสติ มืดด้วยปัญญา บ่ฮู้ผิด บ่ฮู้ถูก บ่ฮู้ดีฮู้ชั่วเด้ ลางเทื่อก็เฮ็ดตามๆ กันไป จักผิดจักถูกบ่คิด เฮามีวัด มีวา มีศาสนา มีครูบาอาจารย์ เฮาก็ต้องพิจารณา โยมพ่อออกเคยบวชเคยเฮียนเป็นทิศเป็นจารย์ ก็ต้องได้ทบทวนเบิ่งคำสอนพระพุทธเจ้า เพิ่นสอนหยัง บ่แม่นเฮาสิบวชส่ำสวดมนต์ได้ ไปขอกินขนมข้าวต้มเฮือนนั่นเฮือนนี่ได้ซอง โอ้ ก็เพราะปานนั้นเด้ มันบ่ได้ฮู้เรื่องอิหยังจักเม็ดเด้นั่น ภาษาท่องเอา แต่ความคิดความอ่านหลักการของศาสนา เฮาบ่ทันได้เจาะเข้าไปเบิ่งเลย มันบ่ได้เกิดประโยชน์หยัง จั่งซั้นเฮากลับไปทบทวนใหม่ ยิ่งชีวิตเฒ่าแก่มาแล้ว ใกล้มื้อตายเข้ามาสู่วันเวลา อิหยังเป็นประโยชน์สำหรับชีวิตในการเกิดมา คิดแล้วบ่ ประโยชน์จากการได้เกิดมา กำไรที่สิควรถือเอาจากโลกนี้ไปคือหยัง อุโภ ปุญญัญจะ ปาปัญจะ ยัง มัจโจ กุรุเต อิทะ อันนี้โยมสิได้ยินดูๆ เมื่อผู้ที่ตายไปทำบุญและบาปใดๆ ในโลกนี้แล้ว ตัณหิ ตัสสะ สะกัง โหติ ตัญจะ อาทายะ คัจฉติ บุญและบาปนั้นย่อมเป็นของของเขาผู้นั้นโดยแท้ เขาย่อมได้รับบุญและบาปนั้นแน่นอน ตัญจัสสะ อนุขัง โหติ ชายาวะ อนุปายินี บุญและบาปนั้นย่อมติดตามเขาไปเหมือนเงาตามตัวเขาไปฉะนั้น เฮาปฏิเสธเงาบ่ได้ ก็ปฏิเสธบุญปฏิเสธบาปบ่ได้ บาปบุญมันสิตามไปสู่ปรโลกเบื้องหน้า อาจสิเป็น 10 ชาติ 100 ชาติ 1,000 ชาติ จนกว่าสิหมดแรงของมัน บาปตามเผา ตามลน ตามลาก ตามแก่ลงสู่ความทุกข์ยากลำบาก แต่บุญนำค้ำนำชูให้เฮาไปสู่ที่สุขที่สบายที่เจริญ โยมอยากได้หยังบัดนี้ ระหว่างบุญกับบาป สู่คนตอบคำเดียวว่าอยากได้บุญ ด้วยเหตุนี้เฮาจั่งเฮ็ดบุญแจกข้าว เฮ็ดบุญอุทิศ พระพุทธเจ้าเพิ่นบอก ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลายในโลกนี้ในโลกหน้า พร้อมทั้งโลกต่อๆ ไป อาตมาไปเทื่อแรก อาตมาบอกคิดในใจว่า โอ้ เทวดามาเกิดโฮมกันอยู่นี่ตั๊ว ไปเบิ่งเด้อ คันเวลาฟังเทศน์งานจั่งซี้ก็ตาม แจกข้าวก็ตาม เต็มหมด อย่างน้อยๆ ก็เป็น 100 200 ใส่ชุดขาวเงียบ คันอยู่นำทางก็เต็ม ฝั่งนี่ก็เต็ม ฝั่งนั่นก็เต็ม พู้นหม่องโฮงเหินพู้นก็เต็ม พู้นเด้ป้ายมัน จักสิเหินไปไสละ บ่รับประกันดอกว่าเหินขึ้นสวรรค์นี่บ่รับประกัน จักเหินไปไสก็แล้วแต่สิเหิน ปานนั้น ลางเทื่อถ่าอาตมาเป็นชั่วโมง 2 ชั่วโมง สินั่งสมาธิถ่าเงียบกริบ บ่แม่นโม้ บ่แม่นมาคุย อาตมาบ่ได้อยู่ใกล้บ้านเปาะเด้ แต่ว่าคันผู้ใดมีพี่มีน้อง มีบุญแจกข้าวแจกหยัง มีฟังเทศน์ ไปจอบเบิ่งเพิ่นโลด ใส่ชุดขาวเหมิด ผู้เฒ่า หัวขาวจนพอง หน้าตาแจ่มใส มิดอิงติ่ง เพิ่นฟังเทศน์ฟังธรรมนะ นั่นคือเอาบุญเป็นบุญอีหลี สิบ่มีข้อหล่อแค่แหล่เลย คือกันกับอยู่วัด แบบเดียวกันกับอยู่วัดเลย เวลามาฟังเทศน์ฟังธรรมเนี่ย นั่นคือหม่องเพิ่นได้พัฒนาแล้ว เฮาบ่ทันได้ปานใดก็ค่อยไป อาตมาจั่งทุบแฮงๆ ว่าหั่น บ่ย้านดอกว่าผู้ใดสิมายิงตกธรรมาสน์เนาะ คันบ่ฮักบ่แพงบ่เว้าแนวนี้ก็จั่งว่านั่น ย้องแล้วก็หนี กินแซ่บปานหยังอันย้องคน แต่มันบ่แม่นนิสัยอาตมานี่แหล้ว ฮักก็ซ่าง ซังก็ซ่างเจ้าแล้ว ข้อยอยากเว้าให้เจ้าฮู้ความเว้ย บ่ฮู้ก็แล้วแต่เลย แต่จะเว้าจั่งซี้ เฮาสิเฮ็ดบุญก็ต้องทำความเข้าใจ ให้มันฮู้ว่าจักว่าบุญมันต้องเป็นจั่งใด บุญเป็นสื่อของความสุข บุญเป็นสื่อของความดีความงาม เป็นสื่อของความเจริญ แล้วสำคัญที่สุด บุญเป็นเครื่องชำระบาป โยมจำคำนี้ บุญเป็นเครื่องชำระบาป คันบุญอันใดมีบาปมาแกม มันบ่บริสุทธิ์ บุญก็สิเอา เหล้าก็สิกิน เทศน์ก็สิฟัง หนังก็สิเบิ่ง ข้อยก็ปวดหัวคือกันละเว้ย จักสิเอาหยัง มันหลายใจอีหลีเด้ คันเว้าแล้วนะโมตัสสะโลดเด้ เพิ่นว่า หมอเป็นตาซังหลาย นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เพิ่นว่า เพิ่นนอบน้อมต่อพระพุทธเจ้า แต่ว่าจักเอาหยังมานอบน้อม อันเว้าก็โสกันเสียงดัง พระพุทธเจ้าโปรดความเงียบสงบ มันสวนทางกันคนละอย่าง อยากขาว แต่ว่าไปทาขี้ถ่าน อยากสะอาดหั้นโตนลงขี้ตม อยากรวยแต่ว่าไปกู้หนี้ หวย มันบ่ว่าบ้าก็จักสิว่าหยังได้แนวนั้น คึดคักๆ โยม บ้านสร้างปีอาจสิรวยแน่ขายหอม แต่ว่าผู้ทุกข์มันก็ยังมีอยู่ คันเว้านำหาเงินหาทองเนี่ย เฮาก็หาได้สู่คนอยู่เด้ เอาเบิ่งจั่งซี้ หาเงินหาทองแต่ละปีเฮาก็ได้หลาย เฮ็ดไร่ไถนา ปลูกหอมปลูกพริกก็ได้ผู้ละ 2-3 แสนอยู่แต่ละปี แต่เป็นหยังมันจั่งบ่พอใช้ เห็นบ่ เป็นหยังมันจั่งติดหนี้ ก็ย้อนว่าเฮาบ่จักคิด บ่จักใช้ บ่ฮู้จักบริหาร ใช้เงินใช้ทองติดหนี้ติดสิน ก็คือกันกับเฮ็ดบุญแล้วมันได้บาปนี่ล่ะ อันคนบ่มีปัญญา คันสิเว้าจั่งหนึ่ง คือบ่ได้คิด บ่ได้ตรอง เขาว่าจั่งใดก็ว่านำเขา คันถามว่าในโลกนี่โยมฮักผู้ใดบัด คันถามว่าในโลกนี่ฮักไผที่สุด ฮักเจ้าของถืกที่สุด บุคคลอันที่เป็นที่ฮักที่สุดก็คือเจ้าของนี่แหละ แต่ว่าฮักเจ้าของน่ะเพียงจั่งพาเจ้าของไปเฮ็ดแนวบ่ดีบาดนี้ หม่องนี่หม่องมันเป็นตาหลุโตน จั่งซั้นคันฮักเจ้าของแล้วก็เลิก อันใดมันบ่ถืก อันใดมันบ่แม่น ผิดศีลผิดธรรม มันเป็นเรื่องจริงๆ เด้ คำสอนพระพุทธเจ้า บ่แม่นเรื่องเว้าเล่น บ่แม่นเรื่องโกหก บ่แม่นเป็นนิทาน โยมพ่อใหญ่อันนั่งอยู่นี่หลายๆ คน แม่ออกก็คือกัน เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว โยมก็ทบทวนเบิ่งติ ชีวิตที่ผ่านมา คันมื้อใดเฮาคิดดีเว้าดีกับลูกกับเต้า มื้อนั้นเฮือนเฮาก็ร่มเย็นสำบายสำบาย เมียก็เว้าดี ผัวก็เว้าดี ลูกเต้าก็เว้าดี เฮ็ดดีนำกัน เฮือนเย็นสำบาย คันมีผู้ใดผู้หนึ่งผิดปกติขึ้นมา เฮือนก็ฮ้อน บ่เป็นตาอยู่ ฮ้อนแฮงๆ ไปคนละทางเลย นั่นล่ะ โลกก็คือกัน สังคมก็คือกัน วัฏสงสารก็คือกัน กระแสจิตวิญญาณก็คือกัน คันฮักเจ้าของเอาศีลเอาธรรมไปเป็นตัวถือ เอาไปเป็นตัวใช้ หมั่นให้ทาน หมั่นรักษาศีล หมั่นเจริญภาวนา ฟังเทศน์ฟังธรรม ซอยขนขวายในกิจที่ชอบ อ่อนน้อมถ่อมตนต่อผู้หลัก ต่อผู้ใหญ่ ต่อพระภิกษุสามเณร หมั่นฟังเทศน์ฟังธรรม แล้วก็บอกสอนลูกหลานในสิ่งที่ถูกต้อง ทำตนเป็นแบบอย่างในสิ่งที่ดีงาม อุทิศบุญ แบ่งบุญ พลอยยินดี อนุโมทนาสาธุ ในเมื่อผู้อื่นเพิ่นเฮ็ดดี เฮ็ดถูก เฮ็ดต้อง ตั้งความเห็นให้ถูกตรง เชื่อว่าบาปมีบุญมีไว้ในใจให้มันเต็มที่ บุคคลชนิดนี้สิเดินทางของชีวิตไปสู่ความเย็น ไปสู่ความสงบ ถูกรังแกแหน่ก็สิอดสิทน ถูกเอารัดเอาเปรียบแหน่ก็สิอดสิทน ถูกข่มเหงก็ฮู้จักให้อภัย จิตใจก็อาจสิเย็นไปเรื่อย บางเทื่ออาจสิทุกข์ทางกาย แต่ว่าใจบ่เอาโทษ บ่เอาเวร บ่เอาภัย มันก็บ่เป็นทุกข์ บ่เดือดร้อน นั่นคือผู้ฮู้จัก ผู้เข้าใจในสาระแก่นสารของชีวิต ถามว่าเกิดมาเฮ็ดหยัง เกิดมาเก็บเกี่ยวสัมภาระธรรม เกิดมาสร้างบุญสร้างกุศล เกิดมาทำพระนิพพานให้แจ้ง กำไรขาดทุนของชีวิตอยู่บ่อนใด ซุมื้อเฮาไปออนซอนคนรวย งึดคนรวย งึดคนฉลาด โดยบ่ฮู้ว่ามันรวยย้อนอิหยัง ฉลาดเนี่ยมันแกมโกงหรือบ่ เห็นเขาฮ่างเขามีก็คิดว่าเป็นเทวดาโลด ลางเทื่อความร่ำความรวย มียศมีตำแหน่ง มีเงินมีทอง มีแก้วมีแหวน มีคนนับหน้าถือตา เงินทองร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน นั่นยังบ่ทันแม่นกำไรของชีวิตเลย หากว่าผิดต่อศีลต่อธรรม บ่เอื้ออวยต่อความถูกต้อง เอาเงินเป็นใหญ่ เอาอำนาจข่มเหง เอาหมู่พวกลากไป ให้ผิดเป็นถูก ให้ถูกเป็นผิด ได้มาก็ตาม หมื่นล้านแสนล้าน คนฮักหมดโลกก็ซ่างมัน คนมืดมันก็ต้องย้องคนมืดนั่นล่ะ คนบอดก็ต้องย้องคนบอด โจรมันก็ต้องส่งเสริมโจร ให้โจรมันมาว่าพระดี มันบ่ว่าจักเทื่อดอก อีหลี ผลสุดท้ายมันสิยิ่งใหญ่ปานใดก็ตาม ขาดทุนเด้ กลายเป็นคนขาดทุนในการได้เกิดมาในคราวครั้งนี้ นั่นคือมิจฉาทิฏฐิเป็นตัวนำ ความเห็นที่ผิด ผิดจากทำนองคองธรรม เห็นกงจักรเป็นดอกบัว เห็นชั่วเป็นดี ชีวิตจั่งซั้นแม่นสิมีความสะดวกสบาย มีคนล้อมหน้าล้อมหลัง มีเงินทองเป็นหมื่นล้านแสนล้าน มียศถาบรรดาศักดิ์ยิ่งใหญ่ปานใดก็ตาม กลายเป็นคนที่ขาดทุนอย่างยับเยิน มื้อลมหายใจขาดปั๊ด มื้อนั้นเงินหมื่นล้านแสนล้านบ่ได้แม่นของเขา ยศบริวารบ่แม่นของเขา ลูกเต้าสามีบ่แม่นของเขา อำนาจวาสนาบ่แม่นของเขา เป็นสมบัติของโลก คืนให้กับโลก ร่างกายเจ้าของก็ถิ่มให้เน่ากับขี้ดิน แต่กระแสวิญญาณเดินไปรับโทษเด้บัด กระแสของจิตของวิญญาณเดินทางไปรับโทษจากยมบาล ตกนรกบ้าง เป็นเปรตบ้าง เป็นอสุรกายบ้าง สัตว์เดรัจฉานบ้าง มันเป็นตาลุโตน ตรงกันข้าม คนเกิดบ้านนอกคอกนา หาเช้ากินค่ำ แม้กระทั่งผู้บางคนตาบอด หูหนวก ขอทานเลี้ยงชีวิต บ่มีที่ซุกหัวนอน แต่ว่าจิตใจตั้งมั่นอยู่ในศีลในธรรม อดทนเก็บกำเก็บเล็กผสมน้อย เฮ็ดดีไป ไผสิว่าจั่งใดก็อดก็ทน ฮอดมื้อสุดท้ายปลายทางชีวิต ลมหายใจขาดปั๊ด คนผู้นี้ไปไส ร่างกายเน่าทับขี้ดินอยู่คือเก่า คือกับหมู่หั่นล่ะ แต่กระแสวิญญาณไปสู่สุคติ อย่างน้อยๆ ก็ไปสวรรค์ กลายเป็นคนที่ได้กำไรในการได้เกิดมาเทื่อนี้ ผู้ใดเคยไปบ้านขี้กิ่งแหน่ ยกมือขึ้นเบิ่ง ฮู้จักแม่ใหญ่บอดบ่ โยมแม่ออกบ้านขี้กิ่ง ผู้ลาวตาบอดน่ะ ตาบอดบอด เลี้ยงย่า ไปตักน้ำก็ได้ ยามบักสีดาสุกก็ขึ้นเก็บ ฮู้หน่วยสุกหน่วยดิบ เก็บไปขาย ฮอดยามงานปริวาสบ้านขี้กิ่ง ลาวไปเข้าครัวไปสับบักหุ่ง พวกคนตาดีย้านมีดฟันมือลาวก็ซื้อพลาสเตอร์ไป ผลสุดท้ายลาวก็เก็บไว้แจกให้ซุมตาดีนั่นละ ผู้ตาบอดมีดบ่ฟันมือจักเทื่อ ซุมตาดีฟันอยู่หมดมื้อ เอาไปสุดท้ายคนตาบอดนี่ หลังจากเฮ็ดครัวแล้วก็มาขายนั่นขายนี่ พอได้ใช้ แต่ว่าได้ยินเสียงครูบาอาจารย์ไปอยากทำบุญขนาด ยามเวลาใส่บาตรก็ลางมื้อก็ให้หมู่จับมือใส่ ลางมื้อก็ยืนนบมือ คันเว้าเรื่องบาปเรื่องบุญเรื่องภาวนานี่เอาคัก เอาเบิ่งว่าผู้หนึ่งมันตาบอด ตาเนื้อนี่บอด กับผู้หนึ่งมันใจบอด อันซุมตาสว่าง เห็นผู้สาวส่ำน้อยอยู่ไสตาวาบโลด อันซุมนี่มันตาสว่าง จักไผแล้วสิขาดทุน จักไผสิได้กำไร โตหูหนวกตาบอด แข้งขาดมือขาด ร่ำรวยยากจนในชาติปัจจุบัน มันเป็นผลจากชาติก่อนภพก่อน กรรมตั้งแต่อดีตเป็นตัวส่งผลเด้ สิเอาตรงนี้มาตัดสินว่าดีว่าชั่วบ่ได้ ว่าผู้ใดขาดทุนได้กำไรบ่แม่น คนมันบ่ได้ดีย้อนชาติย้อนตระกูล บ่ได้ชั่วย้อนชาติย้อนตระกูล แต่มันดีมันชั่วย้อนการกระทำ จั่งซั้นเฮาเกิดมาชาตินี้เกิดมาเป็นคนได้พ้อพระพุทธศาสนา เกิดในบ้านที่มีวัดมีวา มีครูบาอาจารย์เอิ้นใส่ศีลใส่ธรรมนี่มันบุญบักหลายโยม มันเป็นความโชคดี เป็นวาสนาดี เป็นความร่ำรวยยิ่งกว่าถืกรางวัลที่หนึ่ง ยิ่งกว่าถืกรางวัลแจ็คพอต แม่นสิขอทานเลี้ยงชีวิตก็ตาม หากเฮามีสัมมาทิฏฐิตั้งมั่นในศีลเป็นอยู่ในธรรม มีความอายชั่วกลัวบาป บุคคลผู้นั้นกลายเป็นบุคคลที่ร่ำรวย เว้าแล้วเด้ตอนต้นๆ ว่ามีชีวิตอยู่ในโลกนี้มันบ่เกิน 100 ปี แต่ในเวลาบ่เกิน 100 ปี เป็นเวลาแห่งการสร้างบุญเอากำไร ผู้บ่มีความฉลาด ผู้บ่มีปัญญา ผู้หลงทาง บ่ได้ซ้ำเติมเด้ คือคนหลงทางของชีวิต หลงกลของกิเลส ก็สิสร้างบาปสร้างกรรมโดยการไปผิดลูกผิดผัวผิดเมีย ไปดื่มกินเครื่องดองของเมา เสพสิ่งเสพติด ลักขโมยคดโกง ยักยอกคอร์รัปชันของผู้อื่น ฆ่าสัตว์ตัดชีวิต ก็คิดว่าเจ้าของเก่ง ก็กินแซ่บกินนัวม่วนบักคักพุ้นล่ะ จนบ่คิดว่ามันสิมีบาปมีบุญพุ้นเด้ แต่ว่ามันบ่ได้ลืม ฮอดมื้อหนึ่งมื้อสุดท้ายปลายทางของชีวิต ก่อนลมหายใจนี่สิแตกดับ มันสิเอามาฟ้อง มันสิเอามาฟ้องบาปบุญดีชั่วที่ตนเองเฮ็ดตนเองทำ โยมแม่ออกผู้เคยไปนั่งสมาธินำงานปริวาสนำงานปฏิบัติธรรม ลองทบทวนเบิ่ง ตอนเฮาไปนั่งสมาธินั่งดีๆ เบิ่งลมหันใจเข้า เบิ่งลมหันใจออก ละเอียดลง ละเอียดลง จำได้บ่ว่าเจ้าของมันจำซอกซอกซอกลงไปตั้งแต่เป็นเด็กน้อย จำได้ฮอดเจ้าของเล่นขี้ตมนำก้อนขี้ไถ จำได้ฮอดเจ้าของนอนอยู่ในอู่ จำฮอดเจ้าของนอนในกระด้ง คิดว่ามันลืมไปหมดบ่ บ่หมด พอจิตละเอียดมันสิฟื้นคืนมา โตนี้ก็บ่เป็นตาย้าน บัดเป็นตาย้าน บัดเป็นตาย้านนี่คือบัดสิตาย บัดใจสิขาด บางเทื่อเฮานั่งสมาธิมันบ่ฟ้อง มันมาฟ้องบัดเฮากำลังสิตาย จิตเต สังกิลิฏเฐ ทุคติปาติกังขา เมื่อจิตเศร้าหมองทุคติก็เป็นอันหวัง ถ้ามันเอาภาพเฮาไปฆ่าสัตว์ตัดชีวิต หั้นแม่นพวกผู้ชายก็เห็นภาพตอนไปตัดขี้ไก่เดือนเป็นท่อนเป็นท่อนว่าจั่งใด ตอนไปไล่ปลาว่าจั่งใด เห็นภาพตอนเจ้าของเอาเบ็ดกอดากเขียดไก่นา ให้มันตกน้ำเวลาแดดออกจั่งซี้นี่ ถ้าเอาปลาค่อมาสวบ เอาเบ็ดเสียบดากเขียดไก่นาให้มันแหงนหน้าส่ำหนึ่ง ดิ้นแดกๆๆๆ แดดออกๆ เขากำลังตั้งกกตั้งกอ ปลาค่อได้ยินมันมาสวบดีปานหยังเนี่ย เขียดไก่นาตัวนั้นมันม่วนบ่ มันตกน้ำเล่น มันป้อยเฮาจนบ่แฮงแล้วเด้นั่น บาปกรรมตัวนั้นบ่ไปไส เกิดภาพตัวนั้นมันปรากฏตอนนั้นปั๊บ ใจขาดปั๊ดพอดีตอนนั้น สร้างกฐิน 800 กองก็ซ่อยบ่ได้ ผ้าป่า 80,000 กองก็ซ่อยบ่ทัน ตกนรกซะก่อน เจ้าว่าม่วนบ่ ตกนรกซะก่อน จั่งซั้นการฝึกจิตฝึกใจจึงเป็นเรื่องจำเป็นที่สุด พ่อออก เว้าอันนี้มันเป็นตาหลุโตน อาตมาก็หลุโตนเจ้าของคือกัน การเจริญสมาธิภาวนาจึงเป็นเรื่องสำคัญ และก็เป็นเรื่องจำเป็นต้องเฮ็ด บ่แม่นว่าสิเฮ็ดบุญส่ำนี้มันสิได้บุญโลด ต้องเฮ็ดเป็นนำ บ่แม่นแต่งานนี้ คือว่างานใดก็แล้วแต่ กฐินผ้าป่าในวัดในวาก็แล้วแต่ คันมันมีสิ่งที่บ่ถืก มันก็คือบ่ถืกนั่นล่ะ โตมันดีที่สุด เพราะก็จั่งได้ยินครูบาอาจารย์เพิ่นเทศน์ดูๆ ว่า ให้ทาน 100 เทื่อ 1,000 เทื่อก็บ่เป็นบุญใหญ่เท่ารักษาศีลให้สะอาดบริสุทธิ์เทื่อหนึ่ง รักษาศีลให้สะอาดบริสุทธิ์ 100 เทื่อ 1,000 เทื่อก็บ่เป็นบุญใหญ่เท่านั่งสมาธิ เจริญสมาธิให้จิตสงบได้เทื่อหนึ่ง เฮ็ดให้จิตสงบ 100 เทื่อ 1,000 เทื่อก็บ่เท่าวิปัสสนาญาณ ฮู้จักความเป็นจริงปรากฏกับใจเทื่อหนึ่ง มันยากเป็นขั้นเป็นขั้น คันว่าซั้นเฮาก็แล้วแล้วล่ะ ตกนรกก็เคยตก เป็นเปรตก็เคยเป็น อสุรกายก็เคยเป็น สัตว์เดรัจฉานก็เคยเป็น เทวดาก็เคยเป็น พรหมก็เคย เกิดมาเป็นคนหูหนวกตาบอดก็นับเทื่อบ่ถ้วน ขอทานเลี้ยงชีวิตก็นับเทื่อบ่ถ้วน เป็นพระราชามหากษัตริย์ เป็นเศรษฐีฮ่างมี เป็นคนสวยคนงามก็นับเทื่อบ่ถ้วน มันบ่แล้ว เดี๋ยวไปฮอดสวรรค์ก็ตก ลงไปเป็นสัตว์นรกอีก ไปเป็นคนหูหนวกตาบอดอีก เป็นหมาขี้เฮื้อนก็เป็นอีก มันเป็นตาย้าน มันบ่จบบ่เสี้ยง จั่งซั้นพระพุทธองค์จึงสอนให้เฮาก้าวเข้าสู่การทำจิตทำใจให้สะอาดบริสุทธิ์ โดยเริ่มต้นจากการละบาป นี่คือสิเฮ็ดบุญจั่งซี้ เฮ็ดบุญแจกข้าว เฮ็ดบุญอัฏฐะ เฮ็ดบุญอุทิศ ก็ต้องละบาปซะก่อน ละบาปแล้วก็มาเฮ็ดบุญนี่ จุดธูปจุดเทียน ไหว้พระรับศีล คันสิเว้านำเอาตั้งแต่ไหว้พระอะระหังสัมมาสัมพุทโธภะคะวา บูชาดอกไม้ว่าหั่นเด้ อิมินา สักกาเรนะ แปลว่าจั่งใด ในคำแปลคันเฮาเข้าใจตามนั้น พอแล้ว อีหลี บ่แม่นอาตมาเว้าไปทั่วทีป ตั้งแต่เฮากล่าวอิมินา สักกาเรนะ น้อมจิตน้อมใจไปตามนั้น ส่ำนี้พอเลย บ่ต้องเฮ็ดหยังอีก แจกข้าวเนี่ย อีหลี พอเลย บ่ต้องเสียเงินพอสลึง บ่ต้องนึ่งข้าว อิมินา สักกาเรนะ กล่าวด้วยจิตใจที่น้อมต่อพระพุทธเจ้า ต่อพระธรรม พระสงฆ์ ด้วยจิตใจศรัทธาเลื่อมใสจริงๆ กล่า บลงไปงามๆ เฮาเคยกราบพ่อกราบแม่อยู่บ่ เคยกราบพ่อกราบแม่ด้วยความเคารพศรัทธาบ่ อาจสิบ่เคย คนรุ่นนี้ รุ่นบ่งึดผู้ใดนี่ บ่ค่อยกราบพ่อกราบแม่ อาตมาคือกันดอก แต่ว่าเด็กน้อยซุมื้อ เฮาเบิ่งลูกหลาน บัดเวลาวันแม่ กราบบ่ทันเนาะยาย แม่ตายก่อนเนาะ พ่อแม่เฮาบ่ได้พาเฮ็ดแนวนั้นเด้แต่เก่า เฮาคิดเบิ่งลูกหลานฮอดมื้อวันแม่เขา ครูเขาจัดอยู่โรงเรียน ลูกไปกราบไห้นำกัน จักขี้มูกจักน้ำตา จักแม่นเพิ่นออนซอนหลาย พอข้าวลบมาบ้านเถียงคือเก่า มื้อนั่นล่ะ มื้อวันแม่นั่นล่ะ มันออนซอนหลายตั้งแต่ตอนครูพากราบอยู่โรงเรียนนั่นล่ะ มาฮอดบ้านมันก็เถียงส่ำเก่า แต่ปานนั้นมันเป็นจั่งใด โยมเคยกราบครูบาอาจารย์ที่เฮาเคารพศรัทธาบ่ ครูบาอาจารย์เป็นพระเป็นสงฆ์ที่เฮาเคารพเลื่อมใส เฮากราบเพิ่น เฮามีความสุข เอิบอิ่มปลาบปลื้มในใจ ลางเทื่อน้ำตาไหล ซอนเจ้าของ ภูมิใจเจ้าของ เกิดปีติ นั่นคือบุญบารมี เพิ่นปกเกล้าปกกระหม่อม เฮาก็เกิดความปีติจั่งซั้น แต่พ่อแม่ก็ตาม พระสงฆ์องค์ข้าเจ้า ครูบาอาจารย์ก็ตาม นายหลวงก็ตาม บ่ท่อพระพุทธเจ้าได้บาด คันเฮากราบ สมมุติว่าพระพุทธเจ้าอยู่เฉพาะหน้า เฮากราบ เอามือสองข้างนี่โอบหลังตีนเพิ่น เว้าภาษาเฮา มือสองข้างโอบหลังตีน เอาหน้าผากวางลงหลังตีนพระพุทธเจ้านี่ โยมว่ามันสิเป็นสิริมงคล เกิดความปลาบปลื้มใจส่ำใด น้ำตาไหลเป็นห้วยพุ้นเด้ อาตมาว่า เทื่อที่สองกราบพระธรรม พระธรรมเป็นสิ่งที่พระพุทธเจ้าเคารพนับถือ พระพุทธเจ้าเคารพนับถือพระธรรม สูงกว่าพระพุทธเจ้าอีก พระธรรมนั้น เทื่อที่สามกราบพระสงฆ์สาวกของพระพุทธเจ้าผู้ปฏิบัติดี ปฏิบัติชอบ ปฏิบัติถูก ปฏิบัติแม่น ปฏิบัติซื่อตรง เป็นเนื้อนาบุญของโลก คันเฮาทำความเข้าใจจั่งซี้ กราบลงไปส่ำนี้พอเลย บุญแจกข้าวส่ำถือดอกไม้ไปกราบซื่อๆ พอ เป็นหยังจั่งว่าพอ โยมอิ่มใจ โยมสุขใจ บุญเป็นสื่อของความสุข เป็นสื่อของความดีใจ สำบายใจ เป็นความสุข เป็นความเจริญ เป็นเครื่องชำระบาป บ่ต้องไปเฮ็ดแนวอื่นให้มันยากอีก บ่อยากให้บาปมาแกม เฮ็ดส่ำนั้นล่ะ ได้เลยเด้ โอ้ พระสงฆ์ มันก็บ่ต้องเกี่ยวอันทานนี่ เจ้าเอาหยังมาทาน ดี คันเฮ็ดได้แนวนั้นแล้วดี บ่ต้องไปคิดว่าพระสิตาย พระบ่ตายดอก คันโยมเข้าใจว่าพระสงฆ์เป็นผู้ปฏิบัติดี ปฏิบัติซื่อ ปฏิบัติตรง พระแฮ่งแต่สิบ่ทนฉัน บอกว่าเจ้าอย่ามาทานเด้ มาทานข้อยจับเจ้าเด้ เจ้าก็จะขอทานแหน่ ขอทานแหน่พุ้นเด้ รับให้ข้าน้อยแหน่ รับให้ข้าน้อยแหน่ มันสิเป็นแนวนั้น เป็นหยัง เพราะว่าโยมเข้าใจแล้วว่าพระเป็นผู้จั่งใด บ่แม่นนุ่งเหลืองห่มเหลืองโกนหัวโล้นนอนวัด บ่แม่น บัดโยมเข้าใจจั่งซั้นแล้ว บอกว่าคันเจ้ามาทานข้อย ข้อยจับเจ้าแท้ๆ เอิ้นตำรวจมาถ่าจับเลย เจ้าก็สิยอมจับ ขอให้ทำบุญซะก่อน บ่ต้องย้านพระบ่ได้ฉัน ย้านพระตาย บ่ตาย ครอบมาบ่เข้าใจนี่จั่งปล่อยกันไปทั่วทีป อีกจักหน่อยนี่พระก็สิไปอยู่สนามนำหมู่เจ้านี่ เอาติ มันก็แล้วแต่ เฮาก็ต้องจักเลือก ฮู้จักเบิ่ง คันเข้าใจจั่งซั้นล่ะมันจะดี บ่แม่นแนวเว้าเล่นๆ บ่แม่นแนวเว้าเอาเด้ มันจะเป็นไปโดยอัตโนมัติของมัน มันบ่ตายดอก มีแต่มันสิเจริญ มีแต่มันสิหลายโพด คันเฮาเข้าใจเฮ็ดถูกเฮ็ดแม่นนี่ บ่แม่นเว้าเอาเล่นๆ ต่อมาเฮาได้สมาทานศีล สำรวมกายวาจาใจให้เป็นปกติ มีความเป็นปกติ มีความดีความงาม บุญตรงนี้มันเกิด ศีลเป็นอุบายออกจากการเบียดเบียน เป็นอุบายออกจากการข่มเหงรังแก ครอบเฮาบ่มีศีล บ่มีธรรม เมียผู้ใดไว้ใจผัวได้ ผัวผู้ใดไว้ใจเมีย พ่อแม่ไว้ใจลูกอยู่บ่ ลูกสาวไปโรงเรียนนี่ เจ้าคิดว่ามันบ่ไปมักบ่าวบ่ เห็นบ่ ย้อนบ่มีศีลบ่มีธรรม อีหล่ากูมันสิไปจั่งใดน้อ บ่มีแนวพาเป็นดอก ศีลธรรมพ่อแม่บ่พาเว้าบ่พาว่านี่ล่ะ พ่อแม่บ่เฮ็ดบ่พาเฮ็ด พ่อแม่ก็บ่พาเฮ็ด จุบมาเฮือนมาซานบ่พาไหว้พระจักเทื่อเนาะ พ่อใหญ่เนาะ ก่อนหลับก่อนนอนหลานน้อยๆ ก็บ่เคยว่า เอาอีหล่า บักท้าวมา บักหำมา เดี๋ยวมากราบพระนำปู่ มากราบพระนำย่า ว่าจักเทื่อบ่ พู้น เปิดแต่โทรทัศน์ญาติผัวญาติเมียให้มันเบิ่งพู้น คันว่าไปตลาดก็ซื้อกระโปรงเขินๆ มาให้หลานเพิ่นใส่ ซื้อเสื้อสายเดี่ยวให้มันใส่ โอ้ งาม เพิ่นว่า โอ้ย จั่งแม่นเฮ็ดให้มัน บ่เว้าดอกว่ามันเป็นหยังตั้งแต่น้อย มันเป็นนำแม่ใหญ่มันนั่นเด้ เดี๋ยวนี้ แม่นบ่ยาย คันเว้าแล้วไปว่าเด็กน้อยมันเป็นจั่งใด บ่มียางอายเด็กน้อยสมัยนี้ มันเป็นนำแม่ใหญ่มันพู้น แม่ใหญ่ก็ให้นุ่งสายเดี่ยว นุ่งกระโปรงเหี่ยนๆ แต่งแตะแต่งแตะ ใส่เกิบก็มันดังแมบ มีแสงแมบแมบพร้อม ดังแก๊บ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 พร้อม อีหล่ากู เพิ่นว่าเด้ คันลางเทื่อเด็กน้อย พ่อแม่เขาบอกมันเถียงแม่มัน สมน้ำหน้ามันแน่ ว่ามันโลด เพิ่นว่าซั่นเด้ เพิ่นสอนหลาน คันเว้าแล้วว่ามันบ่เชื่อถ้อยฟังคำ ฮอดมื้อวันเด็กบัดนี้ ครูก็บ่ครูใด จับเด็กน้อยอนุบาลไปนุ่งกระโปรงเหี่ยนๆ แต้มหน้าแต้มตา ให้เต้นเด้งหน้าเด้งหลังเทิงเวที เด็กกล้าแสดงออก เพิ่นว่า อันสอนให้มันเผายางอาย ผลสุดท้ายบ่ทันจบ ป.6 มักบ่าวแล้วบัดนี้ นั่นคือบ่เอาศีลบ่เอาธรรมมาใส่ มันก็เลยเป็นแนวนี้ แผ่นดินมันจั่งไหวเป็นว่าเล่นนั่นเด้โยม หมู่เจ้าย้านบ่ แผ่นดินไหวซุมื้อปานเว้านิทาน เกิดจากคนบ่มีศีลบ่มีธรรม นอกใจผัวนอกใจเมีย คดโกงคอร์รัปชัน นี่ลองเฮ็ดถนนบ้านสร้างปีโลด ผู้มีส่วนว่าแต่ได้ 500 นี่ เพิ่นว่าเพิ่นเก่งเด้ เพิ่นว่าความสามารถ คันมีโอกาสบ่เอา มึงคือโง่แท้ เพิ่นว่าซะเด้ บ่คิดว่าสาธุ โอ้ย จะแม่นดีเนาะ เจ้าจะแม่นมีศีลมีธรรมเนาะ บ่คิดจั่งซั้น คันมันโกงเนี่ย เอามากูกินนำแน่ เพิ่นว่า ส่งเสริมโจร ยกย่องโจร ให้เหรียญทองโจร ให้โล่รางวัลโจร ผู้ทุกคนก็อยากเป็นโจรหมด สมัคร อบต. สมัคร ห่วย กำนงกำนัน ผู้ใหญ่บ้านนี่ เอาโลด เอาของมันโลด จักหน่อยมันก็ถอนทุน เพิ่นว่า ก็เลยไปแนวจั่งซี้เลย ย้อนจั่งซี้แผ่นดินจั่งไหว โลกจั่งฮ้อน สภาวะเรือนกระจก สภาวะฟ้ารั่ว สภาวะฝนกรด น้ำฝนก็กินบ่ได้ ตั้งแต่เก่ารุ่นแม่ใหญ่นี่ ลงท่งลงท่า มุดน้ำกินห้วย น้ำห้วยก็บ่เป็นหยัง ฝนตกกอบหัวฮอยงัวฮอยควายกินก็บ่เป็นหยัง อันซุมื้อน้ำสร้างก็กินบ่ได้ น้ำฝนไปแข่งดีบ่ดีเป็นโรคผิวหนังตายซ้ำ ตั้งแต่เก่านี่ตากแดด พ่อใหญ่ผู้บางคนนี่เสื้อบ่นุ่ง ขุดบักจกตากแดดหมดมื้อ เหลื่อมเมาๆ บ่เป็นหยัง ซุมื้อไปขุดบ่เกิน 3 ชั่วโมง เป็นมะเร็งผิวหนังเลย แสงอุลตราไวโอเลตเผาเจ้าหั่น เกิดจากฝีมือคนห่างศีลห่างธรรม พระพุทธเจ้าเว้าไว้ตั้งแต่ทำนายพระเสนทิโกศลฝัน 16 ข้อพุ้น มันบ่ทันหล้าทันสวยเด้ คันเฮาเอาศีลเอาธรรมกลับมา อย่าไหลตามมันแม้ล่ะ ดึงคืนมา ชวนหมู่ชวนพวก ชวนลูกชวนหลานกลับคืนมา พากันลงวัดลงวา พ่อใหญ่แม่ใหญ่ไปส่ำใด มื้อวันพระวันศีลไปบ่ ลงวัดไปไหว้พระ รับศีล ฟังเทศน์ฟังธรรม ไปจังหันจังเพลบ่ อย่าไปหาแต่ว่า โอ้ย พระก็จักอีหยังดอก เพิ่นว่า พระก็ว่า โอ้ย โยมบ้านนี่ก็จักเป็นจั่งใดดอก เพิ่นว่า จักผู้ใดเป็นผู้ใดบัด โยมก็โทษพระ พระก็โทษโยม สุดท้ายก็เลยแล้ว บ้านหนึ่งอันมื้อคืนอาตมาไปเทศน์ อาตมาบ่ฮู้ก่อนเว้ย คันฮู้ก่อนแล้วจะแม่นมันสิม่วนคักจังวะ หลวงพ่อเจ้าอาวาสบวชมา 21 ปี ค้ำวัดค้ำวาเป็นหลวงพ่อเป็นเจ้าอาวาส บัดพอลาวมรณภาพลงไป เงินวัดมีอยู่ 500,000 กรรมการบ่เอามาเฮ็ดงานศพให้หลวงพ่อ เอาไว้จ้างหมอลำ บุญบั้งไฟเพิ่นน่ะ เอาไว้เฮ็ดบุญบั้งไฟ เฮ็ดจ้างหมอลำ 200,000 จักแม่นจ้างอีหยังเขาอีกดอก บัดอาตมาเทศน์แล้ว เขามา พวกผู้หนึ่งมาเล่ากับโชเฟอร์ แล่นรถออกมา จั่งมาเว้าให้ฟัง โอ้ย กูมาเสียดายที่อยากหลบไปเทศน์ใหม่เด้วะ มันมืดปานนั้น เป็นตาหลุโตนปานนั้น เพิ่นสิคึดฮอดพระยามเดียวเด้ บ้านสิเชื่อพระมื้อเดียว อันมื้อพ่อมันตายนั่น กับแม่ตายนั่น มื้อนั้นละมื้อเชื่อพระ แล้วแต่อาจารย์สิพาเฮ็ด เพิ่นว่าเด้ ไปจังหันก็ 3 มื้อนั่นล่ะ คันเก็บดูกแล้วก็เซาได้บัดนี้ บ่ไปอีก พระก็บ่จำไว้เนี่ย เออ กูสิจำมึงไว้ ว่าซั่น จักหน่อยมึงสิมีคนตายอีกอยู่นี่ คันสอนบ่ว่าบ่ฟัง เว้าบ่เชื่อกัน บ่ไปบ่มาเด้ วัดจะดีมีหลักฐานพ่อบ้านช่วย ผู้ใดจำได้แน่นี่ บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง คันขัดกันโยมก็โทษพระ พระก็โทษโยม มันขัดกัน ให้มันไปนำกันเจ้าว่า ตอบให้ฟังได้แม่ใหญ่ พระก็ตีโยม โยมก็ตีพระ มันขัดกัน คือไปนำกันนี่ มันสิบรรลัย มันสิเจริญ คันบรรลัยแล้วสิให้มันเป็นไปจังซั่นบ่บัด จังซั่นอาตมามาจ่มมื้อนี้ เพราะมีวัดดัดนิสัยเด้เนี่ย บ่แม่นมาฮ้าย โอ้ย จักมาแต่ไส ผู้ใดไปนิมนต์มา หลาบเด้อสู เจอเด้อสู ว่าสิว่าเด้ เอ้า ก็อย่าไปโทษพระดีบ่ดี อันเฮาดีส่ำใด คันเฮาดี เฮาก็ลองไปบวชแข่งเพิ่นตั่ว แม่นบ่ล่ะ ก็โดนไปก็สิเป็นไปนำ อ้าว มันก็ธรรมดา เด็กอนุบาลมันก็บ่คือปริญญา เฮาก็คอยเลี้ยง คอยทะนุถนอม ปลูกบักพริก กล้าบักพริก ตั้งแต่เบี้ยน้อย เฮาก็คอยหด คอยเบิ่ง คอยแยง เทื่อมันสิใหญ่สิกล้า ลูกในบ้าน หวานในสวน พระเณรบ้านเฮานี่ เฮาแต่เฮ็ดแต่ต้องเลี้ยง แฮ่งแต่ต้องเบิ่ง แฮ่งต้องให้กำลังใจ คันเฮาไปจังหันจังเพียรดุๆ ไปสนทนาธรรมกับเพิ่น มอม อันนี้เป็นจังใด ถามเพิ่น เจ้าน้อย อันนี้มันเป็นจังใดนอ ศีลห้ามีข้อหยัง ข้อหยังแปลว่าจังใดนอ เณรน้อยอธิบายบ่ได้ พ่อใหญ่ว่าจังซี่เด้อท้าว จังซี่เด้อ จำเด้อ จังซี่ตัวคอยอุ้มคอยสู้กันไป ก็จะดีไปงามไป คอยทะนุถนอม บ่แม่นว่าบวชเข้ามาแล้วมันสิดีโลด อันความเข้าใจในธรรมนี่มันยาก ยากพ่อใหญ่ ยากอีหลีเด้ ยากจากอ่านตำรับตำรา คิดว่าเข้าใจแล้วบ่ทันคักดอก คันลงสู่การปฏิบัติ มีการสังเกต มีการสั่งห้อม มีการซ้อม จังสิค่อยเข้าใจมาเป็นเปาะ เป็นเปาะ เป็นเปาะ จังสิเกิดความแข็งแกร่งขึ้นมา 10 ปี 20 ปี บางเทื่อบ่ว่าแต่พระน้อย เณรน้อยบวชใหม่เด้ ลางเทื่อ 30 พรรษายังบ่ฮู้ทีบอยู่ลางเทื่อ มันยากปานนั้น ธรรมะคำสั่งสอนพระพุทธเจ้า จังซั่นญาติโยมจะต้องใส่ใจ พระพุทธเจ้าเพิ่นว่า ศาสนาสิเจริญนะ อย่ามอบให้พระ ศาสนาบ่ได้อยู่ที่พระ บ่ได้อยู่ที่เณรอย่างเดียว โยมก็มีส่วน พ่อออกก็มีส่วน แม่ออกก็มีส่วน ต้องซอยกันคิด ต้องซอยกันอ่าน ซอยกันรับผิดชอบ มันจังสิเป็นหลักเป็นแก่น วัดวาศาสนามั่นคง เฮ็ดบุญจังเป็นบุญบัดนี้ คันพระเณรเป็นพระเป็นเณรอีหลี เฮ็ดบุญก็เป็นบุญ การให้ทานมันสิเป็นบุญอีหลีก็ประกอบโยมนำ โยมผู้ทานนี่มีศีลบ่ มีความอ่อนน้อมถ่อมตน มีความอ่อนโยน มีความศรัทธาบ่ คันมีความศรัทธา มีความอ่อนน้อม มีความอ่อนโยน ศีลโยมบริสุทธิ์ บุญได้ 50 เปอร์เซ็นต์ คันถ้าพระบริสุทธิ์อีก มีศีล มีธรรม มีความดีความงามในตัว มันเต็ม 100 คันพระดีอยู่ฝ่ายเดียว โยมบ่เข้าท่า มันก็ได้แค่ 50 ไป มันก็ต้องบวกกันสองฝั่ง จังว่ามันเว้าผู้ใดผู้หนึ่งบ่ได้ อาตมาจังเว้าแนวนี้เพื่อให้พี่ให้น้องได้คิด ให้พี่ให้น้องได้อ่าน ได้ทำความเข้าใจ บ่มีเจตนาเป็นอย่างอื่น คันบ่รับผิดชอบต่อบ้านต่อเมืองต่อศาสนา อาตมาบ่เว้าจังซี่ จังซั่นมีศีลมีธรรมอย่างเดียวที่สิค้ำสิสู้ เฮาเฮ็ดบุญทั้งหมด แม่นอาตมาสิเว้าจังซี่ อ้าว สรุปได้บัดนี้ เกินเวลา เมื่อยแล้วบัดนี้ อาตมาเว้าจังซี่ เทศน์จังซี่เนี่ย ถามอยู่ในภพภูมิที่รับรู้รับทราบ อยู่ในภพภูมิที่สมควร อยู่ในฐานะที่สิควรรับ เพิ่นรับได้เลย ได้ตอนไหนนี่ ตอนฟังเทศน์นี่ ตอนนั่งโต๊ะกินเหล้าบ่ได้ บ่เอา เพิ่นบ่เอาตอนนั้น บ่แม่นว่าให้เด้ เฮ็ดไปโลด เฮ็ดจั่งใดเฮ็ดไป แต่ว่าโตสิได้มาได้จังซี่ แม่ใหญ่นั่งอยู่ฝั่งนั้น นั่งอยู่ฝั่งนี้ ได้นำกันหมด ผู้อยู่เฮือน ผู้บ่มาตั้งใจฟังนำ ก็เป็นบุญ แล้วก็เป็นผู้อุทิศ เป็นเจ้าภาพนำกันหมด สู่คนเป็นเจ้าภาพ บ่ได้เว้าเล่นนะ ขออภัย ผู้ใดเป็นเจ้าภาพ มีชื่อในการ์ดนี่ คันบ่ได้ใส่ใจกับกิจกรรมอันนี้นี่ เจ้าบ่ได้มีส่วนเอาบุญให้เพิ่นดอก เจ้าเป็นเพียงแค่ผู้ลงทุน มีแค่ชื่อในหน้า ในนี่ มีกระหน้าในตากระดาษเท่านี้ แค่นั้นเอง เว้าให้ฟังอีกแนวหนึ่ง มื้อหนึ่ง 24 ชั่วโมง คนในโลกนี่ตายโดยเฉลี่ย 150,000 คน มื้อละ 150,000 นั่นคนตาย ตายโดยปกติ ถ้าเกิดเครื่องบินตก ตายหลายกว่านั้น เฮือจม ตายหลายกว่านั้น เกิดสงคราม ตายหลายกว่านั้น แผ่นดินไหว ตายหลายกว่านั้น สึนามิ ตายหลายกว่านั้น หมูหมากาไก่ ช้างม้างัวควาย ปูปลานาน้ำที่เฮาฆ่ากิน บวกเข้าไปอีก แมงไม้มาตอมหลอดไฟ มันตายหลายกว่านั้น ไปดักแมงจีนูน ตายหลายกว่านั้น สอดแมงตับเต่า ตายหลายกว่านั้น แหย่มดแดง ตายหลายกว่านั้น ยามขี่รถไปยามมื้อแลง แมงไม้มันมาตอมไฟรถแล้วมันตายต่อหน้ารถ หลายเท่าใด ทุกดวงจิตที่ตายจากโลกนี้ จากชีวิตที่ตายปั๊บ ต้องไปสู่ยมโลก ยมบาลตัดสินว่าสัตว์ผู้นี้ในคราวยังมีชีวิตอยู่ เลี้ยงพ่อเลี้ยงแม่ เคารพสมณพราหมณ์ เป็นคนมีศีลมีธรรม ไปสู่สุคติ เจ้าก็ตัดสินสัตว์ผู้นี้ในคราวเป็นมนุษย์ ไม่เลี้ยงพ่อไม่เลี้ยงแม่ ไม่เคารพสมณพราหมณ์ ไม่มีศีลไม่มีธรรม เป็นคนมีมิจฉาทิฏฐิ ลงสู่อบาย เห็นกับตาได้ยินกับหู บ่ได้เว้าเล่นเด้ เวลา โอ้ เวลามันน้อย มีเรื่องยกตัวอย่างบักหลายเลย คนที่ตายแล้วฟื้นมา พวกที่ไปแล้วเขาเอามาส่งนี่ นำมาเล่าสู่ฟังเนี่ย บักหลายเลย มื้อนี้เฮาเฮ็ดบุญแจกข้าว เอาสรุปวันนี้ มื้อนี้เฮาเฮ็ดบุญแจกข้าว เฮ็ดบุญอัฏฐา เฮ็ดบุญอุทิศ หวังสิอุทิศบุญให้เพิ่นฮู้ข่าว ฮู้ข่าว ต้องการสิมารับบุญจากพี่จากน้อง มาแล้ว มาเห็นในสิ่งที่บ่มีเป็นศีล บ่เป็นธรรม ศีลก็ห้าข้อ มีผิดอิหยังถืกหยังว่าไป มาเห็นในบรรยากาศก่อนนั้น ฮ้องไห้แล้วก็รู้โตน รู้โตนผู้เฮ็ดบุญ ผู้สิอุทิศบุญ ผู้ลงทุน บ่มีบ่อนเอา รู้โตนน้ำตาไหล เสียใจพร้อม รู้โตนพร้อม แต่คันเห็นภาพตอนนี้ พ่อใหญ่แม่ใหญ่ น้าบ่าวน้าสาว แม่ป้าพ่อลุง นั่งฟังเทศน์โดยอาการสงบ มีศีล มีธรรม มีความเคารพ บรรยากาศนี่เป็นบรรยากาศบุญ เพราะว่าโยมได้เห็นยมบาลตัดสิน บรรยากาศแห่งความเงียบสงบ เต็มเปี่ยมไปด้วยศีล ไปด้วยธรรม เคารพสมณพราหมณ์ เคารพพระภิกษุสามเณร เคารพในธรรมะ คำสั่งสอนพระพุทธเจ้า มีศีล มีธรรม บุคคลเหล่านี้ให้ไปสู่สุคติ เพิ่นก็เห็นแล้ว ก็อนุโมทนาสาธุ ยกมือใส่หัว สาธุ จั่งซี้เป็นบุญ เพิ่นก็ได้ปุ๊บทันที คันบรรยากาศอึกกระทึกครึกโครม เลี้ยงกันกินแซ่บ เว้านัวหัวม่วน เพิ่นเห็นว่าอันนี้แหละซุมตกนรกย้อนอันนี้ล่ะ เพิ่นก็บ่เอานำ เพิ่นได้บุญนำหมู่เจ้า เข้าใจบ่ เพิ่นได้บุญนำหมู่เจ้า แม่นว่าบ่มีชื่อในกระดาษนี่ก็ตาม เณรน้อยๆ มานั่งอยู่นำจั่งซี้ เห็นเณรน้อยสงบ เพิ่นก็เอาบุญนำเณรน้อยนี่ สาธุนำเณรน้อยนี่ จั่งว่าอันดอกไม้อิมินา สักกาเรนะ ก็บุญพอแล้ว บ่แม่นแนวเว้าเล่น สัจจะความจริงเป็นจั่งซั้น บ่แม่นเรื่องแต่ง บ่แม่นเรื่องแปลงเอาทั้งหมดเด้ เอาคำสอนของพระพุทธเจ้ามายืนยัน นี่มีคำถามมา มีข้อข้องใจในเรื่องการทำทาน มีทานอีหยังที่บ่เกิดบุญเกิดกุศลเลย มันก็มีอยู่หลายแนวแหล้ว ให้สิ่งผิดศีลได้บ่ มันก็บ่เป็นบุญ อันนำเขาเว้าน่ะ ทานผู้หญิง อันในตำราน่ะ ทานผู้หญิง ทานโคผู้ ก็ว่าไป อันนั้นก็แล้วแต่สิว่าดอก อันนั้นมันเป็นเรื่องของเก่า มันล้าสมัยไปแล้ว อันทานซุมื้อนี่ ทานยาบ้า จะว่ามันได้บุญบ่ เอายาบ้ามาเลี้ยงกันนี่ได้บุญบ่ จ้างโสเภณีมาแจกพ่อใหญ่ผู้ละคนผู้ละคนนี่เป็นบุญบ่ นั่นติล่ะ เฮาก็คิดเอา คันมันผิดกฎหมายนำ ผิดศีลธรรมนั่น ทานอีหยังก็บ่เป็นบุญตัวนั้น ฟังสิเด้อ ทานข้าวทานของ เครื่องอยู่ของกินก็แล้วแต่ ถ้าของสิ่งนั้นได้มาบ่ถูกธรรม คดมา โกงมา ยักยอกมา คอร์รัปชันมา ก็บ่เป็นบุญดอก บ่เป็นบุญเด้อ เข้าใจ ก็ขออนุโมทนาสาธุกับญาติโยมสู่ผู้สู่คน ก็ขออำนาจแห่งคุณพระศรีรัตนตรัย คือคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีทั้งหมดทั้งมวล จงมาหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งผลบุญผลกุศลยิ่งๆ ขึ้นไป สุดท้ายก็ขอให้บุญกุศลเหล่านั้นจงสะท้อนย้อนกลับมาปกปักรักษาคุ้มครองดวงจิตดวงใจของญาติโยมทั้งหลาย ให้เป็นผู้แกล้วกล้าอาจหาญร่าเริงในการสร้างบุญสร้างกุศล สร้างคุณงามความดีให้ยิ่งๆ ขึ้นไป